އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ ދަންނަވަން. މިގަޑީގަ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު މަރިޔަމް ވަފާ. އަޅުގަނޑު ތިބޭފުޅުންނާ މިގަޑީގަ މި ބައްދަލުކޮށްލީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން ގެނެސްދޭ ޚާއްޞަ ޕެނަލް ޑިސްކަޝަނެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދިނުމަށްޓަކާ. މިގޮތުން ކުޑަކުދިން ހެދި ބޮޑުވަމުންދާ ގޮތް ބެލުމާ ގުޅޭގޮތުން އާއްމުން ހޭލުންތެރިކުރުމަށްޓަކާ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން މި ކުރިޔަށް ގެންދާ ޕެނަލް ޑިސްކަޝަންގެ މައިގަނޑު މަޤްޞަދަކީ ކުޑަކުދިން ހެދި ބޮޑުވަމުންދާ ގޮތް ބެލުމުގެ މުހިއްމުކަމާ އަދި ޅަފަތުގަ ބެލެނިވެރިންގެ ފަރާތުން ސަމާލުކަން ދޭންޖެހޭ ކަންކަމާ ގުޅޭގޮތުން މައުލޫމާތު ފޯރުކޮށްދިނުން. މި ޕެނަލް ޑިސްކަޝަންގަ އަޅުގަނޑާއެކީގަ ފަސް ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑު ހަމަ ޕެނަލް ޑިސްކަޝަން ފެށުމުގެ ގޮތުން ފުރަތަމަ ހަމަ ކޮންމެ ބޭފުޅަކަށް ތައާރަފެއް ދެއްވުމަށްޓަކާ ވަގުތުކޮޅެއް ދެއްވާނަން. ފުރަތަމަ ހަމަ އަޅުގަނޑު އެންމެ ގާތުން ކުރިޔަށް ގެންދަވާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަކީ ޑޮކްޓަރ ސަމާހަތް. އަޅުގަނޑަކީ ޕީޑިއާޓްރިކް ނިއުރޮލޮޖިސްޓް، މަސައްކަތް ކުރަނީ އައިޖީއެމްއެޗްގަ. އަޅުގަނޑު ކްލިނިކަލް ނަރސް ލުބްނާ، ދަމަނަވެށީގެ މި ވަގުތުގެ ވޯޑް މެނޭޖަރ. އަޅުގަނޑު ފާތިމަތު ޠާހިރާ، އަނެއް ހެލްތް ޕްރޮޓެކްޝަން އޭޖެންސީގެ ޕަބްލިކް ހެލްތް ކޯޑިނޭޓަރ. އަޅުގަނޑު ޝުވޭކާ ސޯލިހް، އަޅުގަނޑަކީ ސްޕީޗް ލެންގުއޭޖް ޕެތޮލޮޖިސްޓް އެންޑް އޯޑިއޮލޮޖިސްޓް. އަޅުގަނޑު މިވަގުތު މަސައްކަތް ކުރަނީ ކުޑަލަމާ ތެރަޕީ ކްލިނިކްގަ. ދެން އަޅުގަނޑަކީ މި ސްޕީޗް ތެރަޕިސްޓުންގެ ޖަމިއްޔާ މަސްޕާގެ ރައީސް. އަޅުގަނޑަކީ އައިޝަތު ސަބާ. އަޅުގަނޑު މަސައްކަތް ކުރަމުން ދަނީ ކުޑަލަމާ ތެރަޕީގެ އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓެއްގެ ހައިސިއްޔަތުން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ ޕެނަލް ޑިސްކަޝަނަށް. ފުރަތަމަވެސް ހަމަ ވަގުތު ނަގާ ނުލާ ހަމަ ކުރިއަށް ދާނަން. ހެދި ބޮޑުވަމުންދާ ގޮތް ގަވާއިދުން ބަލަމުންދާ ވާހަކަ. އަޅުމެންގެ ތެރެއިން ތުއްތު ކުދިން ހަމަ މި ހެދި ބޮޑުވަމުން ދިއުމުގެ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ބެލެނިވެރިން އެކަމުގަ ހާއްސަ ސަމާލުކަމެއް ދެއްވާނެ. އަދި ހަމައެކީގަ އާއިލާ ތެރޭގަވެސް މި ވާހަކަތައް އަބަދުވެސް ދެކެވޭ ވާހަކަ. އެހެންނަމަވެސް، މި ކަން ގަވާއިދުން ކުޑަކުދިން ހެދި ބޮޑުވަމުންދާ ގޮތް ބެލުމާ އަދި ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ދުރާލާ ދެނެގަތުން މުހިއްމުވަނީ އަސްލު ހަގީގަތުގަ ކީއްވެތޯ؟ އާދެ، ވަރަށް ރަނގަޅު އަސްލު ޕޮއިންޓެއް ތި ފާހަގަކުރެއްވީ. ވަރަށް މުހިއްމު ކަމެއް ދެއްތޯ. އަނެއް ގްރޯތް މޮނިޓަރިން އެންޑް ޕްރޮމޯޝަން ނޫނީ އަނެއް ހެދިބޮޑުވަމުންދާ ގޮތް ބަލާ މޮނިޓަރ ކުރަން. ދެން އެ ޕްރޮގްރާމް އާއްމު ގޮތެއްގަ އަޅުމެންނަށް މި އާއްމުވެފަ މި އިންނަނީ ކިރަން ދިޔުން ދެއްތޯ. ވެކްސިން ޖަހަން ދާއިރުގަ ނޫނީ އަނެއް ބަރުދަން ބަލަން ދިޔުން. އެކަމަސް ހަގީގަތުގައި އެއީ ވަރަށް ރަނގަޅު މަގްސަދެއް، ވަރަށް ކުރަމުންދާ މަސައްކަތެއް ޕްރިވެންޓިވް އެންގަލްއަކުން އިނގޭތޯ. އެ ސްކްރީނިން އެކްޓިވިޓީއަކަށް އިތުރަށް ހަމަ ޕްރިވެންޓިވް މެޝަރއެއް. ދެން މީ ވަރަށް ރަނގަޅު ފުރުސަތެއް އަސްލު ބެލެނިވެރިންނަށްވެސް އަދި ސިއްހީ ހިދުމަތްތެރިންނަށްވެސް އެ ކުއްޖާ އެއްކޮށް އެންގޭޖް ވާން ލިބޭ. ދެން މި ދެންނެވިހެން ޕްރޮގްރާމްގަ އަސްލު މައިގަނޑު މަގްސަދަކީ އަސްލު ހަމަ ދުރާލާ އެއްވެސް ކަހަލަ ސިއްހީ ގޮތުން ކަންބޮޑުވުމެއް ހުރި ނަމަ، އެ ތުއްތު އިރުގަ ޅަފަތުގަ ދުރާލާ އެނގި އެއަށް ކުއްޖާ ބޭނުންވާނެ އެހީތެރިކަމެއް ކުރިއާލާ ފޯރުކޮށްދިނުން. މިސާލަކަށް، މި ނިއުޓްރިޝަން މައްސަލައެއް ހުރެދާނެ ދެއްތޯ، އޯވަވެއިޓް، އަންޑަވެއިޓް ނޫނީ ސްޓަންޓިން ކަހަލަ، ނޫނީ ބައެއް ކަހަލަ ޑިވެލޮޕްމަންޓަލް ޑިލޭސް. އެ ހެދި ބޮޑުވުމުގަ މި އިންނަނީ އެކަލަ ކުއްޖާގެ އުމުރުފުރަޔާ ގުޅިގެން ވަކި މަރުހަލާތަކެއް ހާސިލްވާން ޖެހޭ މިންގަނޑުތަކެއް އެބަހުރޭ. މިސާލަކަށް ބުނަންޏާ އުމުރުން ވަކި ހިސާބަކަށް ދިޔައިމަ ވާހަކަ ދައްކަން އެބަ ޖެހޭ ދެއްތޯ، ނޫނީ ވަކި ހިސާބުން އަނެއް ކަނދުރާ ހަރުލަން އެބަ ޖެހޭ. އެކަހަލަ ޑިވެލޮޕްމަންޓަލް މައިލްސްޓޯންތަކެއް އެބަހުރޭ. ހަމަ މި އަސްލު ގަވާއިދުން ކިރަން އައުމުން ވަރަށް ބޮޑަށް އެބަ އިނގޭ ހާއްސަކޮށް މި ސިއްހީ ހިދުމަތްތެރިންނާ އަނެއް ބެލެނިވެރިންނާ އެ ކުއްޖާޔާ ކޮންޓެކްޓް ކުރެވޭ ޕޮއިންޓެއް ދެއްތޯ. އެ ވަރަށް ބޮޑަށް ހަމަ ހާއްސަކޮށް ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ދުރާލާ ދެނެގަތުމަށް އަސްލު ވަރަށް މުހިއްމު. އަނެއް ކަމަކީ ދެން މެއިން ދެ ފޯކަސް ކުރިން ދެންނެވިހެން މި އިންނަނީ ނިއުޓްރިޝަނަލް އިންޑިކޭޓަރސް ދެއްތޯ ބެލުން، ކުއްޖާގެ އަސްލު ނިއުޓްރިޝަން ހާލަތު ދެނެގަތުން، އެއާއެކީގަ ދެން އެއްވެސް ކަހަލަ ޑިވެލޮޕްމަންޓް ޑިލޭއެއް ހުރިތޯ ނެތްތޯ ބެލުން. ދެން މީގެ މުހިއްމުކަމާ ބެހޭގޮތުން ހަމަ ވަރަށް މުހިއްމު ކަމެއް އިނގޭތޯ. ބައެއްފަހަރު އެކަލަ ބެލެނިވެރިންވެސް އެކަ ވެކްސިން ޖަހަން ވަރަށް ގަވާއިދުން ދެވޭ ދެއްތޯ، ވަރަށް މުހިއްމު ކަމެއް ގޮތުގަ. ހަމަ އެއާއެކީގަ ޕެރަލަލީ ވެސް ހަމަ ވަރަށް މުހިއްމު ކަމެއް މި. އެއީ ބައެއް ކަހަލަ މިސާލަކަށް މި އުފެދުމުގަ ހުންނަ އައިބަކުން ނޫނީ އާއްމު އަނެއް ހެދި ބޮޑުވުމުގަ ހުންނަ ލަސް ކަމެއް އަސްލު އެ މުހިއްމު ޕީރިއަޑްގަ އިނގޭތޯ އަޅުމެންނަށް އަސްލު އިންޓަވީން ނުކުރެވިއްޖާމަ އަސްލު ކުއްޖާގެ ދެން ދުރާލާ ބޮޑުވަމުން ދާއިރު ބައެއް ކަހަލަ ކަންކަމަކީ އަސްލު އެ ވަގުތުގަ ދެއްތޯ ޓްރީޓްމަންޓެއް ނޫނީ އާއްމު އެ ތެރަޕީއެއް ނުފެށިއްޖާމަ ހަމަ ވަރަށް ބޮޑު ގޮންޖެހުންތަކެއް ކުއްޖާ ކުރިމަތިވާނެ އެޑަލްޓް ލައިފް. އެއީ އަސްލު އޭގެ އެންމެ މުހިއްމު ކަމަކީ. އެހެންމަ ހަމަ ވީހާވެސް އަވަހަކަށް ދެނެގަތުމަކީ މީ ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އެހެންކަމަށް ވުމާއެކީގަ ދެން އެންމެ ބޮޑަށް އުފެދޭ ސުވާލަކީ ކޮން ތާކުންތޯ މި ހިދުމަތް ނުވަތަ ކޮން ބޭފުޅަކަށްތޯ ނޫނީ ޑޮކްޓަރަކަށްތޯ ސިއްހީ ކިހާވަރެއްގެ އެހީތެރިކަމެއް ލިބިގެންތޯ މިކަމުގަ މި ބެލެނިވެރިންނަށް މިކަމާ ގުޅޭ މައުލޫމާތު އެނގިގެންދާނީ؟ ކޮން ތާކަށްތޯ ފުރަތަމަ މި ދާން ޖެހެނީ؟ މާލޭ އޭރިއާގަ ނަމަ މި ހިދުމަތް ހުޅުމާލެ ހޮސްޕިޓަލް، ޓްރީ ޓޮޕް، ދަމަނަވެށި، އޭޑީކޭ، ސެނެހިޔާ އަދި ވިލިމާލެއިން ލިބޭނެ. އަތޮޅު ތެރޭގަ ޕަބްލިކް ހެލްތް ޔުނިޓެއް ހުންނަ ކޮންމެ ތާކުން ވެސް މި ހިދުމަތް ލިބިގެން ދާނެ. މި ހިދުމަތް ހޯދަން ޖީއެމްޕީ ސަރވިސް އަށް ކުއްޖާ އައުމުން މި ބަލަނީ ކުއްޖާ ވިހެއުމާ ދުނިޔެއަށް އައުމާ އަދި 5 އަހަރާ ދެމެދުގަ ކޮންމެ މަހަކު އެއްފަހަރު ކުއްޖާގެ ބަރުދަނާ، އިސްކޮޅާ، ބޮލުގެ ވަށަމިން 2 އަހަރާ ހަމަޔަށް ބެލިގެން ދާނެ. އަދި މި މިންގަނޑުތައް ހުންނަންވާ މިނަށް ނުހުންނަ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ސިއްހީ ހިދުމަތް ދޭ ފަރާތްތަކުން އެ ބެލެނިވެރިންނަށް ދޭންވާ މައުލޫމާތު ވެސް ފޯރުކޮށްދެވޭނެ. މިސާލަކަށް، ގާތުން ކިރުދިނުމުގެ މައުލޫމާތު ނޫނީ ކާންދޭނެ އެއްޗެހީގެ މައުލޫމާތު، މި މައުލޫމާތުތައް ފޯރުކޮށްދެވޭ. ދެން މީގެ އިތުރުން ކުއްޖާގެ ހެލްތް ރެކޯޑް މި ފޮތުގަ ކަނޑައެޅިފަ ހުންނާނެ ކޮންމެ ކުއްޖެއްގެ ވެސް އުމުރުފުރަޔަށް ބަލަންޖެހޭ މިންގަނޑުތަކެއް. މިބައި އަދި ފުރިހަމަ ކުރަން މި އޮންނަނީ ކުއްޖާ ކިރަން އައުމުގެ ކުރިން ބެލެނިވެރިޔާ. އެހެންކަމުން އެބައި ފުރިހަމަކޮށްފަވޭތޯ ބެލުމަކީ ސިއްހީ ހިދުމަތްދޭ ފަރާތުގެ ޒިންމާއެއް. ނުކޮށް ހުންނަ ކަމުގަ ވާނަމަ އެވަގުތު އެ ސުވާލުތައް ކޮށް ފުރިހަމަކޮށް، އޭގަ ސޮއިކޮށް ސްޓޭމްޕްކޮށް، އަޅުގަނޑުމެން އެ ބައިތައް ފުރިހަމަ ކުރަން. ދެން މީގެ މުހިންމު ތޯހިރާ ދެންމެ ދެންނެވި ފަދައިން މީގެ އެންމެ މުހިންމު ބޭނުމަކީ އެއްކަލަ އެ މައިލްސްޓޯންތައް ނޫނީ އެ މިންގަނޑުތައް އެ ހުންނަންވާ މިނަށް ނުހުންނަ ކަމުގަ ވާނަމަ ދުރާލާ ދެނެގަނެ، އޭގެ ފަރުވާ ހޯދުން. އަޅުގަނޑުމެން އެ ސިއްހީ ހިދުމަތްދޭ ފަރާތުން މިހާރު އަޅުގަނޑުމެން ހަމަ ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރަކަށް ދެއްކުމަށް އިރުޝާދު ދެވެނީ. އޭގެ އިތުރުން ކުއްޖާ އަޅުގަނޑުމެންގެ ގާތަށް އައިމަ ވެކްސިން ފުރިހަމަ ކޮށްފަ ހުރޭތޯޔާ، އަދި 2 އަހަރުން ފެށިގެން ކުއްޖާޔަށް ޑީވޯމިންއާ ވިޓަމިން އޭގެ މި ޕްރޮގްރާމްގެ ދަށުން އެ އެއްޗިހި ވެސް ފޯރުކޮށްދެވޭނެ. މި މުހިއްމު މަސައްކަތްތަކެއް ހަމަ ތިބޭފުޅުން ކުޑަކުދިންނާ ގުޅިގެން އަދި ބެލެނިވެރިންނާ ގުޅިގެން ކުރިއަށް ދާއިރު، މި ފާހަގަކުރައްވައިފި ވަރަށް މުހިއްމު ކަމެކޭ އާލީ ޑިޓެކްޝަން ނުވަތަ ދުރާލާ ދެނެގަތުން. މި ލަސްކަމެއް ހުންނަ ނަމަ ހެދި ބޮޑުވުމުގަ މި ލަސްކަން ހުންނަ ކުދިން ދެނެގަންނަން އަސްލު ފަސޭހަވެގެން ދަނީ ކިހިނެއްތޯ އަސްލު މީގެ ތެރެއިން؟ އާދެ، މި ވަރަށް މުހިއްމު ވާހަކަތަކެއް މި ދެކެވިގެން ދިޔައީ. އެހެންވީމަ އަނެއް ފުރަތަމަ ހެދި ބޮޑުވުމަކީ ކޮބައިތޯ ބަލާލުން ރަނގަޅު ކަންނޭނގެ ހުރިހާ ވާހަކައެއް ދެކެވެމުން ދާއިރު. އެގޮތުން މީ ވަރަށް އަނެއްހެން ފުރިހަމަ ނިޒާމެއްގެ ތެރެއިން ވެގެން ދަމުންދާ ކަންކަން. ކުއްޖާ އަނެއް އަސްލު ހެދި ބޮޑުވުމުގެ ކަންތައް ފެށިގެން އެބަދޭ އަނެއް މަންމަ ޕްރެގްނެންޓް ވުމުގެ އެ ހިސާބުން ފެށިގެން ދޯ، ފަސްޓް 1000 ޑޭޒްއޭ މި ކިޔަނީ ފޯ ދަ ބްރެއިން ޑިވެލޮޕްމަންޓަށް މި އިންނަ ޓައިމްއަކީ. އެހެންވީމަ އެ ހިސާބުން ފެށިގެން އަނެއް އައި ކަމެއް މީ. ދެން ބޮޑަށް އޭތި ފާހަގަ މިވަނީ ކުއްޖާ އުފަން ވުމަށްފަހު ދެން އަންނަ ދުވަސްތަކު. އެހެންވީމަ އޭގެ ތެރެއިން އަނެއް މި ގްރޯތް މޮނިޓަރިންއޭ މި ކިޔާ ދޯ، އެ ފޮތް ވަރަށް ބޮޑަށް އޭތި މޮޑިފައި ވެގެން އައިސް މިހާރު އެއޮތީ ވަރަށް ޑީޓެއިލްކޮށް ޑިވެލޮޕްމަންޓް ކޮމްޕޯނެންޓް އޭގަ ހިމެނިފަ. ދެން ޕޭރެންޓުންނަށް ވެސް ލައިކް އޭއްޗަށް އަނެއްހެން އަމިއްލައަށް ފޮލޯ ކުރެވޭ ކަހަލަ ގޮތަކަށް ވަރަށް އަނެއްހެން ޕޭރެންޓް ފްރެންޑްލީ ގޮތަކަށް އޭތި ހެދިފަ މިހާރު އެ އޮންނަނީ. އެހެންވީމަ އެގޮތުން އެ ބޭފުޅުންނަށް ވެސް ބެލޭނެ ކުއްޖާ ހެދި ބޮޑުވަމުން ދަނީ ރަނގަޅަށްތޯ ނޫންތޯ. އަދި އެއާއެކު އެ ހުންނަނީ ޗެކް ޕޮއިންޓްސްތަކެއް މިހާރު ކަނޑައެޅިފަ. ބަލަން ކިހިނެއްތޯ އަދިވެސް އޭރުން ޑަބަލް ޗެކް ވެސް އެބަ ކުރެވޭ. ޕޭރެންޓް ވެސް އޯލްރެޑީ ކޮންސާން ވޭ. އަދި ޕްލަސް އަނެއްހެން އެލޮކޭޓެޑް ސްޓާފުންތަކެއް މި ބެލެވިގެން މިދަނީ. އެހެންވީމަ އެގޮތުން އެ ހިސާބުން އޭތި ޑިޓެކްޓް ކުރެވުނީމަ ދެން ކިހިނެއްތޯ ހަދަންވީ. އެހެންވީމަ ހެދިބޮޑުވުމުގަ މިހާރު އަނެއް ގިނަ ފަހަރަކަށް ދެގޮތަކަށް އެޔަށް ޗޭންޖަސް އައިސްދާނެ މި ބުނީ. އެ ލައިކް ތަފާތު ގޮތެއް އައިސްދާނެ. އެ އީދަރ ޑިލޭ ވަނީ އޯ ކުރިން ގެއިން ވެފަ ހުރި މައިލްސްޓޯންތަކެއް ލޫޒް ވަނީ. އެހެންވީމަ އެގޮތުން ދެގޮތަށް އައިޑެންޓިފައި ކުރެވުނަސް ޑޮކްޓަރުން ވިސްނާނެ މިސާލަކަށް ފުރަތަމަ ދާނީ ޕީޑިއަޓްރިޝަންއެއް ކައިރިއަށް. އެހެންވީމަ އެގޮތުން ކޮންކަހަލަ ބަލިތަކަކުންތޯ އެ ކަންތައް އެ ދިމާވަނީ. އެހެންވީމަ އޭގެ ލައިކް ބައެއް ބަލިތައް ހުރެދާނެ އެ ވަގުތުން ފަރުވާ ދެވިއްޖިއްޔާމުން އެ ޑިލޭ ޕްރޮސެސް އެއަށްވުރެ ރަނގަޅު ކުރެވޭނެ ކަންކަން. ނޫނިއްޔާމުން ޑިލޭ އެވާ ޕްރޮސެސް އަނެއް އެއަށްވުރެ ރަނގަޅު ކުރެވޭނެ ކަންކަން ކުރެވިދާނެ އާލީކޮށް އެނގިއްޖިއްޔާމުން. އެ ބިކޯޒް އަނެއް ކުރިން އަނެއްހެން އަޅުގަނޑު ދެންނެވިހެން ބްރެއިންގެ އެންމެ ފުރަތަމަ ފަސްޓް 2 އިޔާސްއަކީ އެންމެ ބޮޑަށް ބްރެއިން އަނެއްހެން ޑިވެލޮޕް ވެމުން އަންނަ އޭޖަކީ. އެހެންވީމަ އޭރު އަނެއް އަހަރުން މި ކިޔާ އަނެކައްޗަކީ ނިއުރޯޕްލާސްޓިކްއޭ ދޯ؟ Because a lot of neurons are being developed and lot of synapses are being developed ދޯ؟ އޭގެ އެހެންވީމަ އެ ޑިވެލޮޕިން ސްޓޭޖުގަ އިފް ވީ އައިޑެންޓިފައި އަނެއް އެބަ އުޅޭ ނުރައްކަލެއް، then we can like އަނެއްހެން ބިލްޑް އަޕް އޮން ދެޓް ދޯ؟ އެ ކުއްޖާގެ ކުރިއަށް އޮތް ދުވަސްތަކަށް ރަނގަޅު ކުރުމަށްޓަކާ. ވަރަށް މުހިއްމު ވާހަކަފުޅެއް ފާހަގަކުރެއްވި މައިލްސްޓޯންތަކުގެ ވާހަކަ. ހަމަ ދެން ސުވާލު މި އަމާޒުކޮށްލަނީ މި ޑިވެލޮޕްމެންޓަލް މައިލްސްޓޯން، ކުޑަ ކުދިންގެ ހާއްސަ ޑޮކްޓަރުންނާ ބެލެނިވެރިންގެ ތެރޭގަ އާއްމުކޮށް ދެކެވޭ ވާހަކަތަކެއް މައިލްސްޓޯންތަކުގެ ވާހަކަ. މި ކޮބައިތޯ މި މައިލްސްޓޯންތަކަކީ؟ އަދި ޑިވެލޮޕްމެންޓަލް މައިލްސްޓޯން ބަލާ ވަކި މިންގަނޑެއް އޮވޭތޯ ނުވަތަ ބެލެނިވެރިން ދެން މިކަމުގަ އެންމެ ބޮޑަށް ސަމާލުކަން މި ދޭންޖެހޭ ކަންކަމަކީ ކޮބައިތޯ؟ އަދި ހަމައެކީގަ ވަކި އުމުރެއް ވަންދެން މި ސްޓޭޖް ކިހާ ހިސާބެއް ވަންދެންތޯ މި މައިލްސްޓޯންތައް މި ޑިޓެކްޓް ކުރަން ނުވަތަ ބަލަން މި ޖެހެނީ؟ މި އާދެ، މައިލްސްޓޯންސްއަކީ ތޯހިރާ ވިދާޅުވިހެން އެކަލަ ކުއްޖަކު ހެދިބޮޑުވަމުން ދާއިރުގަ އެ ކުއްޖާ ގިރާކުރާ ހަރުފަތްތަކެއް ދެއްތޯ، މަރުހަލާތަކެއް އެއީ. ދެން އޭތި މި އެ މަރުހަލާތައް އެކި ކަހަލަ މި ހުނަރުތަކުގަ ތަފާތުވާނެ. މިސާލަކަށް މި އަޅުގަނޑުމެން މި ސްޕީޗް ތެރަޕިސްޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑުމެން މި ބަލާނީ މި ބަހުގަ އެ ލެންގުއޭޖް ޑިސޯޑާސްތަކާ، ދެން ވާހަކަ ދެއްކުމުގަ އެ ސްޕީޗް ޑިސޯޑާސް، އޭގެ ތެރޭގަ މި ހުންނަނީ އަކުރު ކިޔުމާ، މިސާލަކަށް އަޑު، ދެން އަނެއް ބަހުގެ ފަށުވިކަން، އެ މިސާލަކަށް އާގަތުން ކަހަލަ މައްސަލަ އެ ހިމެނޭނެ ސްޕީޗް ޑިސޯޑާސްތަކުގެ ތެރޭގަ. ދެން މި ހިމެނެނީ މި ކެއުމުގެ އިނގޭތޯ، ފީޑިންގ ހިމެނޭ މައްސަލަތައް. ދެން މި ހިމެނެނީ އަޑުއިވުން. އެހެންވީމަ އަޑުއިވުމުގަ ދިމާވާ މައްސަލަތައް. ދެން މީ ކޮންމެ ކަމެއްގަވެސް އެބަ ހިމެނޭ މައިލްސްޓޯންތަކެއް. މިސާލަކަށް ވާހަކަ ދެއްކުމުގެ ވެއްޖެޔާ އެންމެ ފުރަތަމަ އެންމެ ތުއްތުއިރުގަ، ގާތްގަނޑަކަށް 2 މަސް 3 މަސް ވާއިރުގަ މި ލައްވާނެ އަޑުތަކެއް ދެއްތޯ، ލީން އަޑުތަކެއް، ވަވަލް އަޑުތަކެއް، އޫ، އީ، އެކަހަލަ އަޑުތަކެއް. ދެން އެއަށްފަހު މި އަންނަނީ މިސާލަކަށް ބެބްލިން ސްޓޭޖް، ބެބްލިން ސްޓޭޖްގަ ބާ، ޕާ، އެކަހަލަ ސައުންޑްތަކެއް، ކޮންސޮނެންޓްސްތަކެއް، ފިއްތި އަޑުތަކެއް މި ލައްވަން ފަށަނީ. ދެން އެގޮތަށް ދެން މިދަނީ ބަސް ކިޔާ ހިސާބަށް، ދެން ދެބަސް ގުޅުވާފަ، ދެން ޖުމްލަ. އެގޮތަށް ހަމަ އަނެއް އަކުރުތައް ކިޔާއިރުގަ ވެސް އެކި އުމުރު ފުރާގަ ކިޔާ އަކުރުތަކެއް ހުރޭ ދެއްތޯ. ދެން ހަމަ ކާންދިނުމުގަ ވެސް މި ކެއުމުގެ ހުންނާނެ އެކި ހުނަރުތައް. އެހެންވީމަ މިކަލަ ހެފުމުގަ ވެސް މި ހަފާ ގޮތް ހަމަ ހެދި ބޮޑުވަމުން ދާ ވަރަކަށް މި ތަފާތު ވާނެ، އުފެދެމުން ދާނެ، އޭތި ބޮޑަށް ރަނގަޅުވަމުން ހަމަ އެކި ކަހަލަ ޓެކްސްޗާތައް ކެވުމާ، މި އެކަހަލަ މި އެބަ ހުރޭ ހަމަ މި ކުއްޖަކު މި ގިރާކުރާ އެކި ހަރުފަތްތަކެއް. ދެން ހަމަ އަޑުއިވުމުގަ ވެސް މިސާލަކަށް އެންމެ ފުރަތަމަ އަޑު އިވުނީމަ މި ކުއްޖަކު އެއަށް ރެސްޕޮންޑް ކުރާ ގޮތާ ފަހުން މިސާލަކަށް އަޑު ގޮވާލީމަ އެ ދިމާލަށް ބަލާލާނެ. މިސާލަކަށް އަނެއް އަރިމަތިން ސައިޑަކަށް ބަލާލުން، މަތިން އަޑު އިވުނީމަ ނޫނީ އެ އަޑު އިވުނީމަ ސީދާ އެ އަންނަ ދިމާލަށް ބަލާލަން އެނގުން. އެގޮތަށް ހަމަ އެބަ ހުރޭ ނޫނީ އަޑުގެ މާނަ، އަޑުގަ މާނަ ހިމެނޭ ހިސާބެއް އެބަ ދޭ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ހަމަ ކަޑައްތު ކުރާ އެބަ ދޭ މަރުހަލާތަކެއް. ދެން މި މައިލްސްޓޯންސްތައް ދެނެގަތުމުގެ މި ކުރިން ދެންނެވި ބޭފުޅުން ވިދާޅުވިހެން ހަމަ އެންމެ މުހިއްމު ކަމަކީ މި ކޮންމެ ހިސާބަކުން ވެސް މައްސަލައެއް ޖެހިދާނެ ދެއްތޯ. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމެއް މި މަރުހަލާތައް ބެލުމަކީ. ދެން ބެލެނިވެރިޔަކަށް އެގޮތަށް މި ތޯހިރާ ވިދާޅުވިހެން މިހާރު އެއްކަމަކީ މި ޗާޓުން މި މައިލްސްޓޯން ޗާޓެއް އެބައޮވޭ ދެއްތޯ ވެކްސިން ޖަހާއިރު އޭގެ ފޮތުން ބަލާލެވިދާނެ. ދެން އޭގެ އިތުރުން ވެސް މިސާލަކަށް އަނެއް ހަމަ މިހާރު ކޮންމެ ބޭފުޅަކަށް ވެސް އިންޓަރނެޓް އެވޭލަބަލް ދެއްތޯ. މިސާލަކަށް ތަފާތެއް އުޅޭހެން މައްސަލައެއް އުޅޭހެން ހީވަންޏާ ބަލާލެވޭނެ. ވަރަށް ގިނަ ގޮތްގޮތް އެބަހުރި. ދެން އާއްމުކޮށް ކުދިން އެ އުމުރުގަ އުޅޭ ގޮތާ ތަފާތުވާ ކަމަށް ވަންޏާ ލަސްހެން ހީވަންޏާ ހަމަ ވަރަށް ރަނގަޅު ކަމެއް އަސްލު، ފާހަގަވާ ހިސާބުން ތެރަޕިސްޓަކަށް ނޫނީ ޑޮކްޓަރަކަށް ދައްކާލުން. އިނގޭތޯ އެ މައްސަލައެއް އުޅޭތޯ ބަލާލުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން ވަކި އުމުރެކޭ މި އެއްސެވިން ދެއްތޯ މިހާރު މި ކޮންމެ މި އެކި ކަހަލަ މައްސަލަތަކަކީ އެކި އުމުރުގަ ފާހަގަވާ ކަންތައްތައް. އެހެންމަ މިސާލަކަށް 1 އަހަރު ވީމަ ދެން މި ނޫނީ 2 އަހަރު ވީމަ ދެން އަނެއް ނުބަލާ ރަނގަޅުވާނެޔޭ. މިސާލަކަށް އެހެނެއް ނީނދެ ބައެއް ކަހަލަ ކަންތައްތަކަކީ 3 އަހަރު 4 އަހަރު ވާއިރުވެސް ދިމާވެދާނެ. ޕްރީ ސްކޫލް އުމުރުގަ ވެސް އެބަހުރޭ، ޕްރައިމަރީއަށް ދާ ފަހުން ވެސް އެބަހުރޭ ބައެއް މައްސަލަތައް ފާހަގަކުރެވިފަ. އެހެންމަ އަބަދުވެސް ބެލުން ރަނގަޅު ކަމެއް އެގޮތަށް މޮނިޓަ ކުރުން. އެއްވެސް ހިސާބަކުން އެއްވެސް ކަހަލަ މި ލަސްކަމެއް ހުރިހެން ނޫނީ އެހެން ކުދިންނާ އުމުރު ކުދިންނާ ތަފާތެއް އެއްވެސް ކަހަލަ އުނދަގުލެއް އެބަހުއްޓޭހެން ފާހަގަ ވާނަމަ އެގޮތަށް ހީވާނަމަ އަސްލު ދައްކާލާފަ ބަލާލުމަކީ ވަރަށް ރަނގަޅު ކަމެއް. ދެން މި ކުދިން ފާހަގަކުރެވިފަ ބެލެނިވެރިން ސަމާލުކަން ދެއްވާށޭ. މިސާލަކަށް ގޭ ތެރޭގަ ކޮންކަހަލަ ކަންތައްތަކެއްތޯ ދެން އިތުރަށް ކުރެވިދާނެ؟ އަދި މިކަހަލަ ކަމެއް ފާހަގަކުރެއްޖާ ދެން ޑޮކްޓަރެއްގެ ސަމާލުކަމަށް އެކަން ގެންނަން އެ ފާހަގަކުރެއްވި. އޭގެ އިތުރުން ކޮބައިތޯ ގޭ ތެރޭގަ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ އަނެއް އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑަށް ބެލެނިވެރިޔަކަށް ދެވޭނެ އެންމެ މުހިއްމު އެޑްވައިސްއަކީ އަނެއް ކުޅުން ކުއްޖާއާއެކީ. އެއީ ކުޅުމަކީ ކުއްޖާގެ މައިގަނޑު އޮކިއުޕޭޝަން. ކުޅުމުގެ ތެރެއިން ކުދިން ހުރިހާ ކަމެއް ވެސް މި ދަސްކުރަނީ. އެހެންވީމަ، ކުޅުން މާނަ މިކުރަނީ ކޮންމެހެން ކުޅޭ އެއްޗެހި އަބަދު ގެންގުޅުމެއް ނޫން. ހަމަ ޕޭރެންޓް ވެސް ކުއްޖާޔާ އެކީ އަނެއް ޓައިމް ސްޕެންޑް ކުރުން ވަރަށް މުހިއްމު ކަމެއް. ހަމަ އެންމެ ތުއްތުއިރުން ފެށިގެން އަނެއް އެގޮތަށް ޓައިމް ސްޕެންޑް ކުރާއިރު، އަޅުގަނޑުމެން ވިސްނަން އެބަޖެހޭ ކިހިނެއްތޯ އަޅުގަނޑުމެންގެ އަޑު މި ގެންގުޅެވެނީ، އަޅުގަނޑުމެންގެ ފޭޝަލް އެކްސްޕްރެޝަންސްތައް މި ގެންގުޅެނީ. އެއީ މި އޮބްޒާވް ކޮށްގެން އަސްލު ކުއްޖާ ދަސްކުރަނީ، އަނެއް ސޯޝަލް ސްކިލްސްއާ، އިމޯޝަނަލް ރެގިއުލޭޝަން މިކަހަލަ ކަންތައް އެންމެ ތުއްތުއިރު. ދެން އަނެއް ސެންސަރީ ޕްލޭ ވަރަށް މުހިއްމުވެގެން އެބަދޭ. އަޅުގަނޑުމެންގެ ލައިފް ސްޓައިލް މިހާރު ހުންނަ ގޮތުން ވަރަށް އުނދަގޫ ކަމެއް އެކަ ރެގިއުލަރލީ ތަންކޮޅެއް ބޭރަށް ގެންގޮއްސަ އެކްޓިވް ޕްލޭގަ ބައިވެރިކޮށް، އަނެއް މިސާލަކަށް މޫދަށް ގެންގޮސްތޯ އެކަހަލަ އެންވަޔަރަމެންޓްސްގަ އުޅެން އުނދަގޫ އެބަވޭ މި ލައިފް ސްޓައިލް ހުންނަ ގޮތުން. އެހެންވީމަ ބެލެނިވެރިންނަށް ގޭގަ ކުރެވިދާނެ ކަމެއް އަނެއް ސެންސަރީ މިކަހަލަ އެކި އެކި އެއްޗެހި ގޭ ތެރެއަށް ގެނެސްގެން މިސާލަކަށް ކޮންޓެއިނަރަކަށް އަޅައިގެން، ލެޓްސް ސޭ ދޮންވެލި ހިފައިގެން އައިސް ކޮންޓެއިނަރަކަށް ލައިގެން ހަމަ ކުއްޖާއަކީ އެއާ ކުޅުން. ދެން ފެނާ ކުޅުން، އައިސް ކިއުބް އަޅައިގެން ވެސް އެކި ގޮތްގޮތަށް އަނެއް ސެންސަރީ އެކްސްޕްލޮރޭޝަންއަށް ޗާންސް ދިނުން. އެއީ ސެންސަރީ ޑިވެލޮޕްމަންޓަކީ ވަރަށް މުހިއްމު ކަމެއް ކުއްޖާއަށް. އަނެއް ސެންސަރީ އެންޑް މޯޓަރ ޑިވެލޮޕްމަންޓް މި އިންނަނީ ހަމަ އެއްކޮށް ޑިވެލޮޕް ވަމުންދާ ކަންތައްތައް މީ. ދެން އަނެއް ކެއުމުގެ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް އެކަ ސެންސަރީ ޕްލޭ ގެނެވިދާނެ. އަޅުގަނޑުމެންގެ ސޮސައިޓީގަ އެކަ 6 މަންތްސް ވާއިރު މި ކާން ދޭން ފަށާއިރު އާންމުކޮށް އެކަ ޕިއުރީޑް ފުޑް މި ސަމުސަލުން މި ދެވެނީ ދޯ. އޭގެ ބަދަލުގަ ކުއްޖާޔަށް ވެސް ކޮންމެސް ވަރަކަށް އަނެއް ފުޑް ޕްލޭގެ ފުރުސަތު ހޯދަދިނުން. މިސާލަކަށް އަނެއް ފްރުޓްސް، ވެޖިޓަބަލްސް އެއްޗެހި ކުދިކުދިކޮށް ކޮށާފަ ކުއްޖާ ކުރިމަތީ ޕްލޭޓަކަށް އަޅާފަ ބޭންދުން. އޭރުން ކުއްޖާއަށް ވެސް އޭތީގަ އަތްލާ، އޭތި އެކަ އަނގަޔާ ހަމަޔަށް ގެނެސް މިކަހަލަ ސްކިލްސްތަކެއް ދަސްވެގެން އެބަދޭ. އޭރަށް އެކަ ބޮޑަށް އެކި ޓެކްސްޗާސްތަކަށް ހޭނޭނީ ވެސް. ދެން އަނެއް ކުރިއަށް އޮތްތާ އަނެއް މި ފީޑިން ތަންކޮޅެއް ފަސޭހަވެގެން ދާނެ މިކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދިޔައިއްޔާ. ދެން އޭގެ އިތުރުން އަނެއް ޕްރިޓެންޑް ޕްލޭ ވަރަށް މުހިއްމުވެގެން އެބަދޭ ކުޑަކުދިންނަށް. އަނެއް ޕްރިޓެންޑް ޕްލޭ ތްރޫކޮށް ބައިވަރު ސްކިލްސްތަކެއް ކުއްޖާ އެބަ ދަސްކޮށްލާ. އަނެއް ސިކުނޑި ތަރައްގީވެގެން އެބަދޭ ވަރަށް ބޮޑަށް. އަދި އޭގެ އިތުރުން ހަމަ ސޯޝަލް ސްކިލްސްއާ ލެންގުއޭޖް ޑިވެލޮޕްމަންޓަށް ވެސް ވަރަށް ބޮޑަށް އެހީވެދޭ ކަމެއް ޕްރިޓެންޑް ޕްލޭއަކީ. އެހެންވީމަ ކުއްޖާއަކީ ހަމައެކަނި އެކަ ޓޯއީސްތަކެއް ގަނެފަ އެއްޗެހި ގޭގަ ބޭންދުމެއް ނޫނޭ މުހިއްމީ. ކުއްޖާއަށް އެކީ އޭތި ކުޅެން އިށީނދެ ޕޭރެންޓް ވެސް ގިނަގިނައިން މޮޑެލް ކުރުން ކިހިނެއްކަން ކުޅޭނީ. އޭރުން ވަރަށް ބޮޑަށް އެ ޕޭރެންޓް ޗައިލްޑް ރިލޭޝަންޝިޕް ވެސް ބިލްޑް ވެގެން ދާނެ. ދެން މީގެ އިތުރުން އަނެއް ކުއްޖާ މިސާލަކަށް ސްކޫލަށް ދާ އޭޖަށް އެޅޭއިރު ރެޑީ ކޮށްލަން އެބަޖެހޭ އެކަ ފައިން މޯޓަރ ސްކިލްސް ކަހަލަ ކަންކަން. މި ކުދި މަސްތަކުގެ ހުނަރުތައް. އެހެންވީމަ އަނެއް މިކަންތައްތަކަށް ރެޑީ ކުރަން ވަރަށް މުހިއްމު ގްރޯސް މޯޓަރ ސްކިލްސް، މި ބޮޑެތި މަސްތަކުގެ ހުނަރުތައް ތަރައްގީ ކުރަން. އެހެންމަ ވީހާވެސް ގިނައިން ކުއްޖާއިން އެކްޓިވް ޕްލޭ ފުރުސަތުތައް ދިނުން. މިސާލަކަށް ޕާކުތަކަށް ގެންގޮއްސަ އަނެއް އެތާ ހުންނަ އެއްޗިއްސަށް އަރާ، ޖަމްޕިން، މި ކްލައިމްބިން، ސްލައިޑްސްތަކަށް އަރާ، މިކަހަލަ ކަންތައް ކުރުން ވަރަށް މުހިއްމު. ދެން އޭގެ އިތުރުން ހަމަ ގޭގަ އަނެއް ބްލޮކްސް ބިލްޑް ކުރުމާ، ކްލޭއާ ކުޅުން، މިފަދަ ތަފާތު ކަންތައްތައް ކުރެވިގެންދާނެ. އެއީ އެކަ ފަންސުރެއް ކުއްޖާ ހިފުމުގެ ކުރިން ކުރަންޖެހޭ އެކި ތަފާތު މި ޕްލޭ އެކްޓިވިޓީސްތަކެއް މި ހުންނަނީ އަސްލު. ވަރަށް މުހިއްމު މައުލޫމާތެއް. ހަމަ ބެލެނިވެރިންނަށް ހަމަ ވަރަށް ގިނަ މައުލޫމާތެއް ލިބިގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ބެލެވެނީ. ހަމަ ކުޑަ ކުދިން، ތުއްތު ކުދިން މިހާރު އެ ގޭގަ ތިއްބެވި. އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދެމުން މި ދަނީ މި މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން މި ގެނެސްދޭ ކުޑަކުދިން ހެދިބޮޑުވުމުގަ ހާއްސަ ސަމާލުކަން ދޭންޖެހޭ އަދި ބެލުމުގަ މުހިއްމު ކަންތައްތަކާ ގުޅޭގޮތުން. މިހާހިސާބުން މިކަމާ ގުޅޭ ހާއްސަ ވީޑިއޯ ކްލިޕެއް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭނަން. ރާއްޖޭގެ ހުރިހާ ވެކްސިނޭޝަން ސެންޓަރުތަކުން ތުއްތު ކުދިންނަށް ގަވާއިދުން ދެމުންދާ ވެކްސިނޭޝަންގެ ރެކޯޑްތައް ޓްރެކްކޮށް، މޯލްޑިވްސް އިލެކްޓްރޯނިކް އިމިއުނައިޒޭޝަން ރެޖިސްޓްރީގަ ބެލެހެއްޓުމުގެ މަސައްކަތް ވަނީ 2022 ވަނަ އަހަރުގެ ތެރޭގަ ފަށާފަ. ބައްޕި، ރާހިންގެ ވެކްސިން ހަމަވެގެން އެއީ މެސެޖް. ވެކްސިން ޖަހާލަން ގެންދަން ވީނު. ރާހިން، ހިނގާ ދާން ވެކްސިން ޖަހާލަން ދާން. އަދި 2025 ވަނަ އަހަރުން ފެށިގެން ތުއްތު ކުދިންގެ ވެކްސިނޭޝަންގެ މައުލޫމާތުގެ އިތުރުން، ހެދިބޮޑުވުމުގެ މައުލޫމާތާ، ވިޓަމިން އޭ އަދި ފަނި ބޭސް ދެމުންދާ ގޮތުގެ މައުލޫމާތުތައް ދާނީ ޑިޖިޓަލް ނިޒާމަކުން ޓްރެކް ކުރަމުން. މިގޮތުން 2025 ވަނަ އަހަރު ވިހާފަވާ ތުއްތު ކުއްޖެއް ބޮޑުވަމުންދާ ވަރަކަށް، އެ ކުއްޖާގެ ސިއްހީ ހާލަތު އަންގައިދޭ މައުލޫމާތުތަކަށް އެ ކުއްޖާގެ ބެލެނިވެރިޔާއަށް ފަސޭހައިން ރައްކާތެރި ގޮތަކަށް ބަލާލެވޭނެ ޕޯޓަލްއެއް މިވަނީ އިފްތިތާޙްކޮށްފަ. މީ މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ހެލްތް އިންފޮމޭޝަން ސިސްޓަމް، މިހިސްގެ އާއްމުންނަށް އެކްސެސް ވެވޭނެ ޕޯޓަލްގެ ފުރަތަމަ މަރުހަލާ. އަދި މީގެ އިތުރުން ޕްރައިމަރީ ހެލްތް ކެއާ ޕްރޮގްރާމްގަ ރަޖިސްޓްރީ ވެފަވާ ފަރާތްތަކަށް އެ ފަރާތްތަކުގެ މައުލޫމާތުތަކަށްވެސް މި ޕޯޓަލްގެ ޒަރީއާއިން އެކްސެސް ލިބިގެންދާނެ. ކުރިއަށް އޮތް ތަނުގަ މި ޕޯޓަލް އިތުރަށް ފުޅާކޮށް، ކޮންމެ ފަރުދެއްގެވެސް ތަފްސީލީ އަމިއްލަ ސިއްހީ ރެކޯޑަކަށް އެކްސެސް ވެވޭނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ މީގަ ހިމެނޭ މައުލޫމާތުތައް ބޭނުންކޮށްގެން، އެންމެ ތުއްތުއިރުން ފެށިގެން މުޅި އުމުރުގަވެސް އެ ފަރުދެއްގެ އަމިއްލަ ސިއްހީ ހާލަތު ބައްޓަންކުރުމަށް އެ ފަރުދަކާ އެ ފަރުދެއްގެ ބެލެނިވެރި ފަރާތްތައް ބާރުވެރި ކުރެވިގެން ދިއުން. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް ދެންމެ މި ގެނެސްދިނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން ތައްޔާރުކޮށްފައިވާ ކްލިޕެއް. މި ކުޑަކުދިން ހެދި ބޮޑުވުމުގަ އާއިލާތަކާ އަދި މުޖުތަމަޢުގެ ބައިވެރިވުމާ އެކީގަ ހެދި ބޮޑުވުމުން މި ދާ ފޭސްތައް ބަލައިގަނެ އަދި އެކަމް ކުދިންނަށް މި އަންނަމުންދާ ބަދަލުތައް ދެނެގަންނާނެ މުހިއްމު މައުލޫމާތުތަކެއް މި ކްލިޕްގެ ޒަރީއާއިން ވެސް ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދޭން އުއްމީދު ކުރަން. އަޅުމެން މައުލޫމާތު ދެމުން މިދަނީ ހަމަ ކުޑަކުދިން ހެދި ބޮޑުވުމާ ގުޅޭ ގޮތުން. މި ވާހަކަ ދައްކާއިރު، ޅަފަތުގަ ނުކުޅެދުންތެރިކަން ހުންނަ ކުދިން ދުރާލާ ދެނެގަތުމަށްޓަކާ އެ ނުވަތަ އެކަން ހަރުދަނާ ކުރުމަށް ކޮބައިތޯ ކުރެވިދާނެ ކަންތައްތަކަކީ؟ ކުރީގަ ފަށާލިއިރުވެސް ބުނިހެން ދެއްތޯ އެ ޅަފަތުގަ އަނެއް މި އެއްވެސް ކަހަލަ އެކަހަލަ ނުކުޅެދުންތެރިކަމެއް ހުރިތޯ އަނެއްތޯ ބެލުމުގަ އަނެއް ޑޮކްޓަރ ސަމާތު ފާހަގަކުރިހެން އަސްލު ފަސްޓް 1000 ޑޭސް އެ ކޮންސެޕްޓް ވަރަށް މުހިއްމު. ހަމައެކަނި ވިހެއުމަށްފަހު މި ކެއަރ އައުމެއް ނޫން އަސްލު ކުރިއާލާ ހަމަ މިސާލަކަށް އަނެއް މާބަނޑު އިރުގަ ފޯލިކް އެސިޑް ބޭނުންކުރުމަކީ ވެސް ވަރަށް މުހިއްމު ޕްރިވެންޓިވް މެޝަރެއް އަސްލު. އެއީ މާބަނޑުވުމުގެ 3 މަސް ކުރިންނާ އަދި ވުމަށްފަހު 3 މަސް ތެރޭގަ އެއީ ކުއްޖާ އެކަލަ ސިކުނޑިއާ އަދި މައިބަދައިގެ ތަފާތު އައިބުތަކުން ރައްކާތެރިކޮށްދޭ ކަމަށް ހަމަ ރިސާޗްތަކުން ދައްކާ އިނގޭތަ. އެހެންވީމަ އެގޮތަށް ހަމަ އެއާއެކީގަ ހަމަ ވަރަށް ބައިވަރު ކަންތައްތައް އެބަހުރި މާބަނޑު ދުވަސްވަރު އަދި ވުމުގެ ކުރިން ވެސް ހަމަ ކުރެވިދާނެ ސިއްހީ ގޮތުން. އޭގެ އެއްކަމަކީ ހަމަ އަނެއް ނަގަންޖެހޭ ވެކްސިންތަކާ އެއްޗެހި ގަވާއިދުން ނެގުން އަދި ޑޮކްޓަރަށް ދެއްކުން. ދެން ގްރޯތް މޮނިޓަރިން ފޭސްއަށް އައުމަށްފަހު، ވިހެއުމަށްފަހު މި އެކަލަ ފުރަތަމަ އަނެއް ކުއްޖާ ވިހައިގެން ނޫނީ އަދި ސިޒޭރިއަން ވެސް ޑިސްޗާޖް ކުރުމަށްފަހު 1 މަސް ފަހުން ދެއްތޯ އަސްލު ގްރޯތް މޮނިޓަރިން ސެންޓަރަކަށް މި ދަނީ. ލުބު ދެންނެވިހެން އަސްލު ގްރޯތް މޮނިޓަރިން އެ ހިދުމަތްތައް ހަމަ ހުރިހާ ރަށެއްގަވެސް ހިނގަމުން ދާނެ. މާލެ ސަރަހައްދުގަ އަނެއް ހޮސްޕިޓަލްތަކުގެ އަނެއް ތަކުގަ ނެތްކަމުގަވެސް އޭޑީކޭ ހޮސްޕިޓަލް ސެނެހިޔާގަ އެބަ ހުރި މިހާރު. ދެން އޭގެ އިތުރުން އާބަން މި ޕްރައިމަރީ ހެލްތް ކެއާ މި ސެންޓަރތައް މި ހުންނަނީ އެތަންތަނުން ހަމަ ހިދުމަތް ލިބޭނެ. ދެން ހަމަ ކޮންމެ ރަށެއްގެ ސިއްހީ ހިދުމަތް ދޭ މަރުކަޒަކުން ލިބޭނެ. އެހެންވީމަ މީ އަސްލު ބެލެނިވެރިންނަށް ވަރަށް ރަނގަޅު ފުރުސަތެކޭ ކުރިން ދެންނެވިހެން އަސްލު އެއްވެސް ކަހަލަ އަނެއް ސިއްހީ ގޮތުން ކަންބޮޑުވުމެއް ހުރެއްޖެއްޔާމު ދެއްތޯ އެ ހަމައެކަނި ކޮންމެހެން އަނެއް މި މިބުނާހެން އަނެއް މި ޑިސެބިލިޓީއަކަށް ދިޔުމެއް ނޫން. ދެން ވަރަށް މުހިއްމު ކަމެއް އަސްލު މި ފާހަގަކޮށްލަން ވެސް ބޭނުން އެކަލަ ޑިލޭއެއް ހުރުމަކީ އަދި އޭގެ މާނައަކީ ޑިސެބިލިޓީއެއް ވެސް ނޫން ދެއްތޯ. އެއްވެސް ކަހަލަ މި ޕްރޮގްރާމްގެ ވެސް ފޯކަސްއަކީ އެއްވެސް ކަހަލަ ކަންބޮޑުވުމެއް ހުރެއްޖިއްޔާމު އެ ފުރުސަތު ބެލެނިވެރިންނަށް ދިނުން އަނެއް އެ އެންގޭޖް ވުން ހެލްތް ކެއާ ޕްރޮވައިޑަރއަކީ. އެ ޕްރޮސެސް ޑޮކްޓަރ ސަމާތު ވިދާޅުވިހެން ފަހަތަށް ވެސް ގޮސްދާނެ ދެއްތޯ ބައެއް ކަހަލަ މައިލްސްޓޯން އަސްލު ރިގްރެސް ވެސް ވެދާނެ. އެއްވެސް ކަހަލަ އެ ޕެޓާންގެ އިޝޫއެއް އުޅެންޏާމު ކުރިއާލާ އެ ކޮންޓެކްޓް ކުރެވެންޏާމު އަސްލު އެ ހަމަ އެ ފެނިގެން ދާނެ ކުރިއާލާ. އެ މަދުން ނަމަވެސް ބައެއް ފަހަރު އެބަ ފެނޭ އަދިވެސް އިނގޭތޯ އެކަލަ މި ކިރަން މި އަންނަނީ އާއްމުކޮށް މި މެންޑޭޓަރީ ވެކްސިން މި އިންނަނީ އާއްމުކޮށް 2 އިޔާސް ވަންދެން ދެއްތޯ ކައިރި ކައިރީގަ. ދެން 2 އިޔާސްއަށް ފަހު ދެން އަނެއްކާސް އިންނާނެ 4 އަހަރުގަ އަޅަން ހީވަނީ. އެހެންވީމަ އެ ދޭތެރޭ ގެޕެއް އާދޭ. އެ ހިސާބުން އަސްލު ގްރޯތް މޮނިޓަރިންއަށް އަންނަ އެކަލަ ވިޒިޓްތައް މަދުވޭ ބައެއް ފަހަރަށް އެބަވޭ. ހާއްސަކޮށް ކޯވިޑަށް ފަހު އަޅުގަނޑުމެންނަށް ވަރަށް ބޮޑަށް ފާހަގަވި. އެކަ ދެން މި ބެލެނިވެރިންގެ ވެސް ބިޒީ ކަމާ ހެން ގޮސް އެ ކޮންމެ މަހަކު އަންނަން އުނދަގޫ ވެދާނެ ހަމަ ގަބޫލު ކުރަން. އެހެންނަމަވެސް އެކަލަ އެ އަސްލު ހަމަ ބޭނުންވަނީ ވަރަށް ރަނގަޅު ފުރުސަތެކޭ އަސްލު އެ ނޮޓް ޖަސްޓް ފޯ އެކަލަ މި ޑިސެބިލިޓީ އެންގަލްއަކުން. ދެން މިކޮޅުން އިސްކަ ފާހަގަކޮށްލިހެން މި އަސްލު މި ކުއްޖާގެ ކެއުން ބުއިމާ ދެއްތޯ. ދެން ތުއްތު ކުއްޖެއް ނަމަ މިސާލަކަށް އަނެއް ގާތުން ކިރުދުން މި އިންނަނީ ހަމައެކަނި ގާތުން ކިރުދުން 6 މަސް ވަންދެން. އެހެންވީމަ އެ ފުރުސަތުގަ އަސްލު އެއްވެސް ކަހަލަ ދަތިކަމެއް ހުރެއްޖާމު ސިއްހީ ހިދުމަތްތެރިޔާގެ އެހީތެރިކަން ހޯދޭނެ ދެއްތޯ. އަނެއް ނޫނިއްޔާމު ކާންދޭ މިސާލަކަށް 6 މަސް ދުވަހުން ފެށުމަށްފަހު، ވަރަށް ގިނަ އަޅުމެންނަށް މިހާރު ފެނޭ ހާއްސަކޮށް އެކި ކަހަލަ ސަބަބުތަކާ ހެދިގެ އެއްކަލަ ކާންދޭން އުނދަގޫ ނޫނީ އެއްވެސް އެއްޗެއް ނުކެޔޭ ބުނާނެ ދެއްތޯ. އެހެންވީމަ އެ އަސްލު އެ އޮޕޯޗުނިޓީއަކީ އެ އަންނަނީ އެއްކަލަ ނިއުޓްރިޝަން ކައުންސިލިން، ބްރެސްޓް ފީޑިން ކައުންސިލިން އަދި މި ޑިވެލޮޕްމަންޓަލް މި މައިލްސްޓޯންތަކާ ބެހޭ ގޮތުން ޕޭރެންޓުންނަށް މައުލޫމާތު ލިބޭނެ ފުރުސަތެކޭ އިނގޭ. ދެން އާންމުކޮށް ކުޑަކުދިން މި ހެދިބޮޑުވުމާ ގުޅޭގޮތުން ކޮބައިތޯ ރާއްޖޭގަ ކުރެވޭ މަސައްކަތްތަކަކީ؟ ޑޮކްޓަރ ސަމާ. އާދެ، މި ދެންނެވިހެން ކަލަ އަނެއް މި ގްރޯތް މޮނިޓަރިން ޕްރޮގްރާމަކީ ޒަމާނުންސުރެ އަސްލު ކުރަމުން އަންނަ ޕްރޮގްރާމެއް އިނގޭތޯ. މިހާރަކު ނޫން ދެއްތޯ އަދި ހަމަ ކުރަމުންދާ ޕްރޮގްރާމަކީ. ދެން އޭގަ މި ބޭނުންކުރާ ޓޫލަކީ އަސްލު މި ޗައިލްޑް ހެލްތް ރެކޯޑް. ދެން އަޅުގަނޑަށް ހީވަނީ އަޅުމެން ކުޑައިރުގަ މި ފޮތެއް ނޫން ދެއްތޯ އޮންނަނީކީ. ހަމަ ކުޑަކުޑަ ކާޑެއް އޮންނާނެ. ދެން ފަހުން އައިސް އިންނާނެ މަދަރ ޗައިލްޑް ތަންކޮޅެއް ބޮޑު. އެހެންވީމަ އަނެއް އޯވަ ދަ އިޔާސް ވަރަށް ގިނަ އަސްލު މަސައްކަތްތަކެއް ކުރެވެމުން އަންނަނީ. ދެން ރީސެންޓްލީ ކުރެވިފަ ހުރި މަސައްކަތްތަކަށް ބަލާލަންޏާމު މި ފޮތް ރިވިޝަން އެ ވަރަށް ބޮޑު ހަމަ މި ހިއުޖް މައިލްސްޓޯން އިނގޭތޯ. ކުރީގެ އެއްކަލަ ޑިވެލޮޕްމަންޓް މައިލްސްޓޯންތައް ހުންނާނެ އޭރުގަ ވެސް. It was also a good ހަމަ ޗެކްލިސްޓް. އެކަމް މިހާރު ވަރަށް ބޮޑަށް އެކަމް މިކޮޅުން ފާހަގަކުރިހެން އެއްކަލަ ސޯޝަލް ކޮގްނިޓިވް ޑިވެލޮޕްމަންޓް އެ ބައިތައް ވަރަށް ބޮޑަށް މިހާރު ހަމަ އެ މިސާލަކަށް 4 މަހުގަ 2 މަހުގަ 6 މަހުގަ ހަމަ އެ ބައިތަކަކީ ކޮންމެ ޑޮމެއިނެއްގަ އެބަހުރި އިނގޭތޯ ބަލާނެ ކަންކަން އަސްލު ޗެކް ކޮށްލާނެ. ދެން މި ފޮތް އަސްލު މި ފުރުމަކީ އަސްލު މި ޝެއާޑް ރެސްޕޮންސިބިލިޓީއެއް އަސްލު. ހަމައެކަނި ބެލެނިވެރިންނެއް ވެސް ނޫނީ ސިއްހީ ހިދުމަތް. އަޅުމެން މި ބުނަނީ އެއްކަލަ އަނެއް ކުއްޖާ ދެން އަބަދުވެސް ހުންނާނެ މަންމަޔާ އެކީގަ ނޫނީ ބެލެނިވެރިންނާ އެކީ. ދެއްތޯ؟ އެހެންވީމަ މީތި ބަލާށޭ، ޗެކް ކުރާށޭ، ހާއްސަކޮށް ކިރަން އަންނައިރު ޗެކް ކޮށްލާފަ ޓިކް އަނެއް ވަންޏާމު ނޫނީ ހާސިލްވެފަ އަންޏާމު. ދެން ހަމައެއާއެކީގަ ހާއްސަ ސިއްހީ ހިދުމަތްތެރިޔާސް މީތި ބަލަން ބޭނުން. ބަލާ ޗެކްކޮށް ނުކުން ހުރެއްޖާމު ވާހަކަ ދައްކަން އެވަގުތު އަސްލު އަނެއް ބާރުއެޅުން ދެއްތޯ ގަވާއިދުން. ދެން މީ އަސްލު މީ އިޓްސެލްފަކީ ހަމަ ވަރަށް ބޮޑު ރިސޯސްއެއް ދެފަރާތަށް ވެސް. މި ޗެކްލިސްޓްގެ އިތުރުން ހަމަ ކޮންމެ މަހަކާ ގުޅިގެން އިންނާނެ އެ މަހެއްގެ މިސާލަކަށް ކުއްޖާގެ އުމުރާ ގުޅޭ ގޮތުން ކުއްޖާ ކުރާނެ ބައެއް ކަހަލަ ކަންތައްތައް ނޫނީ ކުއްޖާ އެއްކޮށް ކުރެވިދާނެ ބައެއް ކަހަލަ އެކްޓިވިޓީސްތަކާ އެއްޗެހި އެބަހުރޭ. ދެން މި ދެންނެވިހެން މި ފޮތް ރިވިޝަންއާ އެކީގަ އަޅުމެން މިދިޔަ ޖެނުއަރީގަ ދެންމެ ދައްކާލި ވީޑިއޯގެ އެއްކަލަ ޑިޖިޓަލް ޕޯޓަލްއެއްގެ ވާހަކަ ދެއްތޯ ދެއްކީ. އަނެއް މިހާރު މިހިސް އެ މޯލްޑިވްސް އިންޓަގްރޭޓެޑް ހެލްތް ސިސްޓަމް އޭގެ ތެރެއިން މިހާރު ވެކްސިނޭޝަން އެއްކަލަ މޮޑިއުލް ގޮތަށް އަޅުމެން ގްރޯތް މޮނިޓަރިން އެންޑް ނިއުޓްރިޝަން މޮޑިއުލްއެއް މިހާރު ލޯންޗް ކުރެވިފަ ވަނީ. އެ މާނައަކީ މިހާރު މި ކިރާ އިރުގަ މި ނަގާ މެޝަމަންޓް ދެއްތޯ ހައިޓް އެންޑް ވެއިޓް، މި ގްރޯތް ޗާޓްތަކާ އެއްޗެހި މި ހުރިހާ އެއްޗެއް އެންޓަރ ކުރެވޭނެ ޑިޖިޓަލް ޕޯޓަލްއަކަށް އިނގޭތޯ. ދެން ހަމައެކީގަ މި މައިލްސްޓޯންތައް ވެސް ޗެކް ކުރުމާއެކީގަ ހަމަ އެ ޕޯޓަލްގަ ޗެކް ކުރެވެމުން ދާނެ. ދެން އަޅުމެން މިހާރު މަސައްކަތް މި ކުރަމުން ދަނީ އަސްލު ޕޭރެންޓުންނަށް ވެސް ޑިޖިޓަލީ އޭތި ބަލާލެވޭނެ ބެނިފިޝަރީ ޕޯޓަލްއެއް އަސްލު މިހާރު ހެދިފަ ހުރި. އެކަމް އަދި ލައިވް ނުކުރެވޭ. އެހެން އޭގެ ޓެކްނިކަލް މަސައްކަތްތައް ކުރެވެމުން ދަނީ. އެއަށްފަހުގަ އަސްލު މި ފޮތާ އެކީގަ ޕޭރެންޓުންނަށް ހަމަ އެ ޕޯޓަލުން އަނެއް ބެލެނިވެރިއެއްގެ ކުއްޖާގެ ހަމަ ގްރޯތް މި ޗާޓްތައް ފެންނާނެ. ހަމަ އެއާއެކީގަ ޑިވެލޮޕްމަންޓަލް މައިލްސްޓޯންތައް، އޯލްސޯ ވެކްސިން ރެކޯޑާ ހުރިހާ މައުލޫމާތުތައް ފެންނާނެ. ދެން އޭގެ އިތުރަށް ހަމަ އެއްކަލަ ކުރިން ދެންނެވިހެން ގްރޯތް މޮނިޓަރިން އެކި ކަހަލަ ޕާޕަސްތައްތޯ މި ހުންނަނީ. އެހެންވީމަ އޭގަ އަޅުމެން އަނެއް މި މަސައްކަތް ކުރަން ތިބޭ ފަރާތްތައް ސިއްހީ ހިދުމަތްތެރިން އަސްލު ތަމްރީންކޮށް، އަނެއް މި އެބޭފުޅުންގެ ސްކިލް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތް ހަމަ ކުރަމުން ދާނެ ހަމަ އޮންގޯއިން މަސައްކަތް. ދެން އޭގެ ތެރޭގަ މި ނިއުޓްރިޝަން ކައުންސެލިން އިތުރަށް ހަރުދަނާ ކުރުން. މިސާލަކަށް އެ ބޭފުޅުން ދެއްތޯ މައުލޫމާތު ދޭން މި ތިބެނީ. އޭގެ މާނައަކީ އެ ބޭފުޅުންނަށް ވެސް އެންމެ ފަހުގެ މައުލޫމާތު އެބަ އެނގެންޖެހޭ. އަސްލު ކައުންސެލިން ދޭނެ ގޮތް ވެސް އެބަ އެނގެންޖެހޭ. ދެން އެމަ ބްރެސްޓް ފީޑިން ކައުންސެލިން، ނިއުޓްރިޝަން ކައުންސެލިން، ދެން ހާއްސަކޮށް މިހާރު އަޅުމެން ވަރަށް ބޮޑު ފޯކަސްއަކާއެކީގަ މި އަންނަނީ މި ޑިވެލޮޕްމަންޓަލް ޑިލޭސްތައް މި ކުރިއާލާ ދެނެގަތުމަށް މަސައްކަތްތެރިން ވަރަށް ބޮޑަށް އަޅުމެންގެ އެބަ ޕްރޮގްރާމެއް ފަށަން ހަމަ ރާއްޖޭގެ ހުރިހާ ސިއްހީ ހިދުމަތްތެރިންނަށް އަމާޒުކޮށް، ހާއްސަ ގޮތެއްގަ ގްރޯތް މޮނިޓަރިންގ މި އިންވޯލްވާ އަދި އެއާއެކީގަ މި ކުޑަކުދިންގެ ހާއްސަ ޑޮކްޓަރުންނަށް އެ އަނެއް މި ވާހަކަތައް ދެކެވެން އެބަ ޖެހޭ ދެއްތޯ. އަދި ހުރިހާ ބޭފުޅުން ވެސް އަސްލު މިއަށް އަހުލުވެރިވާން ވެސް އެބަ ޖެހޭ. މި ކޮންމެހެން ނޭނގިގެންނެއް ވެސް ނޫން، ރިފްރެޝް ވާން ވެސް އެބަ ޖެހޭ ހަމަ ހުރިހާ ބޭފުޅުން ވެސް. ދެން ކުރިން ދެންނެވިހެން އެއާއެކީގަ އަޅުމެން އަނެއް ތަމްރީން ޕްރޮގްރާމްގެ އިތުރަށް އަސްލު ބެލެނިވެރިންނަށް ހަމަ ހާއްސަކޮށް މިއާ ރިލޭޓެޑް ރިސޯސަސްތައް ހަދަމުން މިހާރު ދަނީ. ދެންމެ ދައްކާލި ވީޑިއޯތައް ގޮތަށް ހަމަ އެކަލަ ވަރަށް ސްޕެސިފިކް އެކި ކަހަލަ ޓޮޕިކްސްތަކަށް. އެއީ ދެން މި ވަގުތު މައިގަނޑު ގޮތަށް ކުރަމުންދާ މަސައްކަތްތަކަކީ. ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަމަ ތިބޭފުޅުން ކުރަމުން ދާކަން ތި ފާހަގަކުރެއްވި. އަޅުމެން ހަމަ މި ޕެނަލް ޑިސްކަޝަންގެ އަދިވެސް އެބަހުރި މުހިންމު ބައިތަކެއް. އެހެންނަމަވެސް އަޅުމެން ކުޑަކުޑަ ބްރޭކެއް އެބަ ނަގާލަން އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މިހާރު މިގަޑީގަ މި ގެނެސްދެމުން ދަނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން ގެނެސްދެމުންދާ ޚާއްޞަ ޕެނަލް ޑިސްކަޝަނެއް. ކުޑަކުދިންގެ ހެދި ބޮޑުވުމާ ގުޅޭގޮތުން މުހިއްމު މައުލޫމާތުތަކެއް އާއްމުންނާ ހިސާބަށް ގެނެސްދިނުމަށްޓަކާ މި ގެނެސްދޭ ޕެނަލް ޑިސްކަޝަން ކުރިއަށް ވެސް މުހިއްމު ބައިތަކެއް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެން ދެން ބައްދަލުކޮށްލާނީ ކުޑަކުޑަ ވަގުތުކޮޅަކަށް ފަހު. ފަށަން، ކޮންމެ ދުވަހަކު 8:30ގަ ޕީއެސްއެމް ނިއުސްއިން. މޯލްޑިވްސް ޓީވީ ގެނެސްދެނީ ޗާލު ދިވެހިރާއްޖެ އެވޯޑް. މިއީ ދިވެހި ޖަޒީރާ ރަށްތަކުގެ ރައްޔިތުންގެ އިސްނެގުމާ ބައިވެރިވުމާއެކު ރާއްޖޭގެ ތިމާވެށި ހިމާޔަތްކޮށް، ރައްކާތެރި ކުރުމަށް ކުރަމުންދާ އަގުހުރި މަސައްކަތްތަކާ، ދިވެހިންގެ މުއްސަނދި އާދަކާދަޔާ ސަގާފަތް ދިރުވާ އާލާކުރުމަށް ކުރަމުންދާ މަސައްކަތްތައް ދެނެގަނެ، އަގު ވަޒަން ކުރުމުގެ ގޮތުން ދެވޭ އެވޯޑެއް. އެވޯޑް ދިނުމަށް ހަމަޖެހިފައިވާ ދާއިރާތައް: އެންމެ ރީތި ގޮނޑުދޮށް، އެންމެ އެކުވެރި މުޖުތަމަޢު، ދެމެހެއްޓެނިވި ތަރައްގީއާ އެންމެ އީޖާދީ ވިސްނުން ގެންގުޅޭ ރަށް، ސާފް ތާހިރު އެންމެ ތިމާވެއްޓާ ރައްޓެހި ރަށް، ރަށު ފަތުރުވެރިކަމުގަ އެންމެ ޒިންމާދާރު ރަށް، އެންމެ ހިތްގައިމު ރަށު މަންޒިލް، އަދި އަހަރުގެ އެންމެ ޗާލު ރަށް. މި އެވޯޑްގައި ބައިވެރިވެވޭނީ ރަށު ކައުންސިލްތަކާ ސިޓީ ކައުންސިލްތަކަށް. ކޮންމެ ދާއިރާއަކުން ކޮންމެ ކައުންސިލަކަށް ނޮމިނޭޓް ކުރެވޭނީ އެއް ތަން. އެވޯޑްގައި ބައިވެރިވެވޭނީ ޕީއެސްއެމުން ފޯރުކޮށްދޭ އޮންލައިން ފޯމެއް މެދުވެރިކޮށް. މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމް 2025. މަތީ ދަރަޖަ ހޯދާ ފަރާތްތަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ ޚާއްޞަ އިނާމަކީ، ޢިލްމާ، ހުނަރާ، އުފެއްދުންތެރިކަމުގެ ގޮތުން ހިތްވަރާ އެކުގާ ހޯދާ ކާމިޔާބީތައް ފާހަގަކުރުމަށްޓަކާ، ޤައުމީ ފެންވަރުގަ ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާ އިނާމެއް. މިއަހަރު މި އިނާމް ދިނުމަށް ހަމަޖެހިފައިވަނީ މިދަންނަވާ ހަތަރު ގިންތި. އެކެއް، މަތީ ތަޢުލީމާ ތަމްރީނުގެ ކޯހަކުން ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް ހޯދާފައިވުން. ދޭއް، ބައިނަލްއަޤްވާމީ މައުރަޒަކުން ނުވަތަ މުބާރާތަކުން ނުވަތަ ބައިނަލްއަޤްވާމީ މިނޫންވެސް މިންކުރުމަކުން އެންމެ މަތީ ވަނަ ނުވަތަ ޝަރަފް ހޯދާފައިވުން. ތިނެއް، ރާއްޖެއަށް ދިމާވެފައިވާ މުހިއްމު މައްސަލަޔަކަށް ހައްލެއް ހޯދުމުގެ ގޮތުން، އާ އީޖާދެއް ނުވަތަ އުފެއްދުމެއް އުފައްދައިގެން ނުވަތަ ޢިލްމީ ދިރާސާއެއްކޮށްގެން ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް ހާސިލްކޮށްފައިވުން. ހަތަރެއް، ހުނަރުވެރި ފަންނުވެރި ޒުވާނުން ޤައުމީ ތަރައްގީއަށް ކުރާ އުފެއްދުންތެރި އީޖާދީ މަސައްކަތުގަ ފާހަގަކޮށްލެވޭ ކާމިޔާބީއެއް ހާސިލްކޮށްފައިވުން. މި އިނާމަށް ނަން ހުށައެޅުމަށް ހަމަޖެހިފައިވަނީ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ އޮފީހުގެ ފޯމް ހުށައެޅުން apply.presidency.gov.mv މި ޕޯޓަލް މެދުވެރިކޮށް. ފޯމް ހުށައެޅުމުގެ މުއްދަތު ހަމަވާނީ 2025 ސެޕްޓެމްބަރު މަހުގެ 15 ވަނަ ދުވަހުގެ މެންދުރުފަހު 2:00ގެ ނިޔަލަށް. އިތުރު މަޢުލޫމާތު ހޯދުމަށް ގުޅާނީ 796068444 ނަންބަރު ފޯނަށް ނުވަތަ 3336262 ނަންބަރު ފޯނަށް ނުވަތަ 3323701 ނަންބަރު ފޯނަށް. އެވަގުތެއްގެ ރާއްޖޭގެ މަސްރަހުން ފާހަގަކޮށްލެވޭ ޚަބަރާ މަޢުލޫމާތު އެންމެ ތަފްސީލީ ގޮތެއްގަ ތިބޭފުޅުންނާ ހަމައަށް ގެނެސްދިނުމަކީ އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތެއް. ސަރުކާރުގެ ސިޔާސަތުތައް ތަންފީޒުވަމުންދާ މިންވަރާ، ސިޔާސީ މަސްރަހަށް އަންނަމުންދާ ބަދަލުތައް. ރައްޔިތުންގެ މަޖިލީހުގަ ކުރާ މަސައްކަތްތަކާ ގާނޫނީ ނިޒާމަށް އަންނަ ބަދަލުތައް. އަދި އަދުލު އިންސާފުގެ ނިޒާމުގަ ކަންކަން ހިނގާ ނުހިނގާ ގޮތް. ރާއްޖޭގެ އިޤްތިޞާދަށް އަންނަމުންދާ ބަދަލުތަކާ ތަރައްގީގެ މަޝްރޫޢުތައް. އިޖްތިމާޢީ ރައްކާތެރިކަން ކަށަވަރުކުރުމަށްޓަކާ ސަރުކާރުން ކުރަމުންދާ މަސައްކަތްތަކާ، އަމިއްލަ ފަރާތްތަކާ، ޖަމިއްޔާ ޖަމާޢަތްތަކުގެ ދައުރު. ތިމާވެށި ހިމާޔަތްކުރުމަށް ކުރެވޭ މަސައްކަތްތަކާ، މޫސުމީ ބަދަލުތަކާ ގުޅޭ އެންމެ ފަހުގެ މަޢުލޫމާތު. އެކި ދާއިރާތަކުގެ އެންމެ އިސް ބޭބޭފުޅުން މެދުވެރިކޮށް، ތެދުބަހުން ތާޒާކަމާއެކު އަޅުމެން މި ގެނެސްދެނީ ރާއްޖެ މިއަދު. ރާއްޖެ މިއަދު ކޮންމެ ރެޔަކު 21 ގަޑި 0 މިނެޓްގަ ޕީއެސްއެމް ނިއުސްއިން. ޗާލު ދިވެހި ރާއްޖެ އެވޯޑް. މި އެވޯޑަށް އެޕްލިކޭޝަން ހުށައެޅުމުގެ ފުރުސަތު ހުޅުވާލެވިފަވަނީ ސިޓީ ކައުންސިލްތަކަށާ ރަށު ކައުންސިލްތަކަށް. އެޕްލިކޭޝަން ހުށައަޅުއްވާނީ psm.mv/chalu_award މި ލިންކް މެދުވެރިކޮށް. އެޕްލިކޭޝަން ހުށައެޅުމުގެ ސުންގަޑިއަކީ 10 ސެޕްޓެމްބަރު 2025. އާދެ، މި ޕެނަލް ޑިސްކަޝަން ބައްލަވަމުން ގެންދަވާ ބޭފުޅުން އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދެމުންދަނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން ކުޑަކުދިންގެ ހެދިބޮޑުވުމާ ގުޅޭގޮތުން އާއްމުންނަށް މައުލޫމާތު ދިނުމަށްޓަކާ ގެނެސްދޭ ހާއްސަ ޕެނަލް ޑިސްކަޝަނެއް. މި ޕެނަލް ޑިސްކަޝަންގަ ބްރޭކަށް ދިއުމުގެ ކުރިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މުހިއްމު މައުލޫމާތުތަކެއް މިވަނީ ގެނެސްދީފަ. ދެން ކުރިއަށް މިހުރި މައުލޫމާތުތަކަށް ބަލާއިރު އަޅުމެންނަށް ހީވަނީ ވަރަށް ބޮޑަށް ޕޭރެންޓުންގެ ތެރޭގަ މިހާރު ހަމަ ބަހުސަކަށް ވެފަ. އަދި ހަމައެކީގަ ސިއްހީ ބޭފުޅުންގެ ތެރޭގަ ހާއްސަކޮށް ކުޑަކުދިންނާ ގުޅުން ހުރި އެކި ބޭފުޅުންގެ ތެރޭގަ އޮންނަ ބޮޑު ބަހުސެއް ކަންނޭނގެ މި ސްކްރީންގެ ވާހަކަ. އަބަދުވެސް ކާންދޭނީ ވެސް ސްކްރީނަށް ބަލަހައްޓައިގެންނޭ، ކުއްޖަކު މަޑު ނުހުންނާތީ ވެސް ސްކްރީން ދީފަ މި ބެހެއްޓެނީ. އަސްލު ހަގީގަތުގަ މީ ކިހާ ވަރެއްގެ ޗެލެންޖެއްތޯ ކުއްޖާގެ ހެދި ބޮޑުވުމާ މިކަމާ މީގެ ސަބަބުން މި އަންނަނީ؟ އާދެ، މިހާރު ވަރަށް ގިނަ ޕްލެޓްފޯމްތަކުގަ ވަރަށް ދެއްކޭ ވާހަކައެއް ދެއްތޯ ސްކްރީނަކީ. މިހާރު ސްކްރީނަކީ ހަގީގަތުގަ ކޮން ރަނގަޅު މިންގަނޑުތަކެއް އެބަހުރޭ ނެރެވިފަ. އޭގެ ތެރޭގަ މިހާރު އެބޭފުޅުން ވިދާޅުވާނީ ވަރަށް ގިނަ ރިސާޗްތަކުން ދައްކާ ގޮތުގަ މި އާއްމުކޮށް 0 އަހަރާ މި ބައެއް ރިސާޗްތަކުގަ 0 އަހަރު ދަށު، ބައެއް ފަހަރު 2 އަހަރުން ދަށޭ. ދެން ހަމަ މިސާލަކަށް ޖުމްލަކޮށް ބުނާނަމަ 0 އަހަރުން ދަށުގެ ކުދިންނަށް ސްކްރީން އެއްގޮތަކަށް ވެސް ނުދެއްކުމަށް އަސްލު ލަފާ ދެއްވަނީ. ދެން އެކަމު ސްކްރީންގެ ތެރޭގައި ނުހިމެނޭ މިސާލަކަށް ވީޑިއޯ ކޯލް ކުރުން އިނގޭތޯ. މިސާލަކަށް މީހުންނާ، ތިމާގެ މީހުންނާ ވީޑިއޯ ކޯލް ކޮށްގެން އެ ކުދިންނަށް ދައްކައިގެން ވާހަކަ ދައްކާ އިންޓަރެކްޝަނެއް ދެއްތޯ އެ ދަނީ. އެހެންވީމަ އެ އެއްޗިއްސެއް ނުހިމެނޭ ސްކްރީން ތެރޭގަ. ދެން އޭގެ އިތުރުން އެ ކުއްޖާގެ އަމިއްލަ ވީޑިއޯތައް އިނގޭތޯ، މިސާލަކަށް ޕާކަށް ތަންތަނަށް ގޮއްސަ ގޮވައިގެން ގޮއްސަ ނަގާފަ ހުންނަ ވީޑިއޯތައް އެ ކުދިންނަށް މި ދެއްކުން. އެއީ ވަރަށް ރަނގަޅު ކަމެއް. ދެން އެއީ ހަމައެކަނި ދެއްކުމެއް ނޫން، ދައްކާފަ އެއާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުން. ދެން މި ވާގޮތަކީ އެ ކުއްޖާ ދެއްތޯ މި ފެންނަނީ ވީޑިއޯއިން. އެހެންވީމަ ވަރަށް ޝައުގުވެރި ވާނެ. އެހެންވީމަ އެކަހަލަ އެއްޗިހި ދައްކާ މި އެކަމާ ބެހޭ ގޮތުން ވާހަކަ ދައްކާ ހެދުން ހަމަ ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް ފެންނަނީ ތުއްތު ކުދިންނަށް. ދެން މި 2 އަހަރުން މަތި އިނގޭތޯ، 0 އަހަރު 2 އަހަރުން މަތި ކުދިންނަށް އެ މީ ގާތްގަނޑަކަށް ދެން އެހިސާބުން 5 އަހަރާ ދެމެދު ދުވާލަކަށް 2 ގަޑިއިރަށްވުރެ އިތުރު ނުކުރާ އިނގޭތޯ މި އިންނަނީ ސްކްރީން. ދެން މި ދައްކާ އިރުގަ ވެސް މިހާ ވަރަށް ގިނައިން އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވެނީ މި ކުދިން ދެން ބޮޑަށް ޝައުގުވެރި ވަނީ ވެސް ތަންކޮޅެއް ވައިލެންޓް އެއްޗިހި އެބަ ހުރޭ. ބައެއް ފަހަރު ދެއްކިފަ އުމުރާ ނުގުޅޭ މަންޒަރު، އުމުރާ ނުގުޅޭ ވާހަކަ ދައްކާ އެއްޗިހި. އެހެންވީމަ އެކަހަލަ އެއްޗިހި ދެއްކުނީ މި ވާގޮތަކީ ވަރަށް ބޮޑަށް މި އުޅުމަށް ބަދަލުތަކެއް އެބަ އާދޭ ވާހަކަ ދެއްކުމަށް ވެސް. ދެން އަދި އަމްދުން ވާހަކަ ދައްކަން މި ފަށާ ކުއްޖަކަށް އުމުރު ވާހަކަ ދައްކަން ނުފަށާ ނޫނީ މި ބަސް ތަރައްގީ ވަމުން ދާ ކުއްޖަކަށް މި އެކަހަލަ އެއްޗިހި ދެއްކީމަ އޭގެ ސަބަބުން މިހާރު އެ ސްކްރީނަކީ ވަން ވޭ ކޮމިއުނިކޭޝަނެއް ދެއްތޯ. އެހެންވީމަ މި ވާހަކަ ދެއްކުމަކީ ވެސް ހުނަރެއް. އެހެންވީމަ ވާހަކަ ދެއްކުމުގެ ހުނަރު ތަރައްގީ ވާނީ ވާހަކަ ދައްކައިގެން. އެހެންވީމަ ހަމައެކަނި އެއްކޮޅުން ވާހަކަ ދައްކައިގެނެއް ނުވާނެ، ކުއްޖާ ވެސް އެބަ ޖެހޭ ވާހަކަ ދައްކަން. އެހެންވީމަ އެކަމު ސްކްރީނަށް މި ވާގޮތަކީ ސްކްރީނަކުން ކުއްޖާއެއް ނުޖެހޭނެ ދައްކާކަށެއް. އެހެންވީމަ އެކަ ވަން ވޭ ކޮމިއުނިކޭޝަނަކަށް ދިޔައިމަ ލަސްތަކެއް އެބަ ދިމާވޭ. ވަރަށް ގިނަ ދިރާސާތައް ކުރެވިފަ އެބަހުރޭ ކުދިންނަށް ލަސްވާ ކަމަށް ސްކްރީނަށް ދިޔައިމަ އިނގޭތޯ، މާ ބޮޑަށް ސްކްރީން ޓައިމް ގިނަވީމަ. އެހެންވީމަ މި ދައްކާ އިރުގަ ވެސް މިސާލަކަށް ދައްކަން ޖެހޭ ހާލަތަކު ވެސް އަސްލު ބޮޑަށް ރަނގަޅީ ކުދިންގެ އުމުރާ ގުޅޭ މި ވާހަކަ ދައްކާ ކަހަލަ، މިސާލަކަށް އެއްޗިހި ދަސްކޮށްދޭ ކަހަލަ، ކާޓޫނަށްވުރެ ބޮޑަށް އަސްލު ކުދިން އުޅޭ މި ވާހަކަ ދައްކާ އެކަހަލަ ވީޑިއޯސްތައް ހުރޭ ހަމަ ވަރަށް ރަނގަޅު. ސްކްރީނުން ވަރަށް ބައިވަރު ފައިދާތައް ހުރޭ، ހަމަ ވަރަށް ގިނަ އެއްޗިހި ކުދިން މީހަކު ކިޔާދިނުމަށްވުރެ މާ ފަސޭހައިން ދަސްވެސް ކޮށްލާ ވަރަށް ގިނަ ހަމަ ގުޑް ހެބިޓްސްތަކާ، އެ މި ބަސްތަކާ، މިސާލަކަށް ހަމަ ގޭމްސް ވެސް އެބަހުރޭ ދެއްތޯ، ބަސް އަޅާ، އަކުރު އަޅާ، ޖުމްލަ ހަދާ، މި އެކި ކަހަލަ ހަމަ ވަރަށް ހަމަ މި އަސްލު ރަނގަޅު ފައިދާތަކެއް ވެސް އެބަ ހުރޭ. ދެން މި އަސްލު ކުދިންނޭ އަޅުގަނޑު މި ދެންނެވީ މިހާރު ބައެއްފަހަރު ވާގޮތަކީ ކާޓޫން ދެއްކުނީމަ ބައެއްފަހަރު ކާޓޫން ކެރެކްޓާސުން އަކުރުތައް ރީއްޗަކަށް ނުއެއް ކިޔާނެ. ބައެއްފަހަރު ގޮތަކަށް ކިޔާނީ. ދެން އަޅުގަނޑުމެންނަށް ދައްކަން އަންނައިރު ކުއްޖާ ހުންނާނީ ކާޓޫން ކެރެކްޓަރއަށް ބަދަލުވެފަ. ދެން އެ މުޅިން، ދެން އޭތި ފިލުވާލަން މިހާރު އެގޮތަށް އޭރަށް ބަސްވެސް ކިޔާނީ، އަކުރުތައްވެސް ކިޔާނީ ވަރަށް ހަޑިކޮށް. ދެން ވަރަށް އުނދަގޫވޭ އެއްޗިހި ރަނގަޅުކުރަން އެކަލަ އެ އާދަޔަކަށް ވީމަ. ދެން އެހެންވީމަ އަސްލު އެކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދިނުން ވަރަށް މުހިއްމު. މިހާރު އެ ދައްކާ ގަޑީގަ ވެސް މި ތަންކޮޅެއް ފައިދާ ވާ ކަހަލަ މި ދެންނެވިހެން ވާހަކަ ދައްކާ މި އެކަހަލަ އެއްޗިހި ދެއްކީމަ އެބަ މި ފައިދާތަކެއް ކުރޭ. ދެއްތޯ؟ ދެން އެހެންމަ މިހާރު ގަބޫލު ކުރަން އަސްލު ޓެކްނޮލޮޖީއާ ނުލާ ސްކްރީނާ ނުލާ ނޫޅެވޭނެ. ދެއްތޯ؟ ދެން މި ކޮންމެ ބަޔަކު ވެސް މި އުޅެނީ ކުދިކުދި ތަންތަންކޮޅު ތެރޭގަ. ކުއްޖާ ގިނައިން މި އިންނަނީ މި ގޭ ތެރޭގަ. ދެއްތޯ؟ މި އިންނަން ޖެހޭއިރުގަ ކޮންމެސް ގޮތަކަށް އެބަޖެހޭ އެންގޭޖް ކޮށްލަން. އެހެންވީމަ މިސާލަކަށް ދުވަހުގެ ތާވަލް ރާވާލެވިދާނެ. މި ހުންނަ ބޭފުޅަކަށް ކުއްޖާއަކު މިސާލަކަށް އެންމެ ބިޒީކޮށް އުޅެން ޖެހޭ ގަޑި ކަމެއް ކުރާ ގަޑިގަޑި ސްކްރީން ކޮންމެސް ޓީވީ އަޅުވާލާފަ ނޫނީ ކަމެއް އެކަހަލަ ރަނގަޅު އެއްޗެއް އަޅުވާލާފަ ބައިންދަން. ދެން އެހެން ގަޑިގަޑީގަ ކޮންމެސް އެހެން ކަހަލަ އެކްޓިވިޓީ އެގޮތަށް ދުވާލު މި ތާވަލެއް ހަދާލެވިދާނެ. ދެއްތޯ؟ އެހެންމަ އެކަލަ މުޅި ދުވަހު ސްކްރީން ނުބަލާ މި އެކަހަލަ ކޮންމެސް ގޮތަކަށް މިސާލަކަށް މި ކުޅެން މެސީ ޕްލޭ އެކަހަލަ އެކި ކަންކަން ކުރެވިދާނެ. ދެއްތޯ؟ ދެން މި ހަމައެކަނި މި މާލޭގެ އެކަންޏެއް ނޫން، ހަމަ ރާއްޖެ ތެރޭގަ ވެސް އަޅުގަނޑުމެން މި ކޭމްޕްތަކުގަ ދާއިރުގަ ހަމަ ރާއްޖެ ތެރޭގަ ވެސް ކުދިން މިހާރު ކުރީގަ ހެނެއް ނޫން މަގުމަތީގަ އަވަށްޓެރިން ކުދިންނާ އެއްކޮށް ނިކުމެ ސަކަރާތް ޖަހާ އެއަށްވުރެ މަދު މިހާރު ހަމަ ގޭ ތެރޭގަ ތިބޭނީ ގިނަ. ދެން އެކި ކަހަލަ މި ކޮންސާންސްތައް މި ކުދިންގެ ސޭފްޓީއާ އެކަހަލަ ކަންކަން އޮންނާތީ ދެއްތޯ ދުއްވާ އެއްޗިހި ވެސް ގިނަވީމަ ކަންނޭނގެ. އެހެންވީމަ ހަމަ ވަރަށް ގިނަ ގޭތެރޭގަ ކުދިން ތިބޭނީ. ތިބޭއިރުގަ ހަމަ ވަރަށް ގިނަ ސްކްރީން ދެވޭނެ. ދެން މި ސްކްރީން މި މިސާލަކަށް ޕޭރެންޓަކު މި ނުދޭ ނަމަ، އޭގެ ބަދަލުގަ ކުރާނެ ކަމެއް އެބަ ދޭން ޖެހޭ. ބައެއް ފަހަރު ސްކްރީން އަތުލީމަ، ދެން އޭގެ ބަދަލުގަ ކުއްޖާއަށް ކޮންމެސް ކަމެއް ދޭން ޖެހޭނެ. ދެއްތޯ؟ އެހެންވީމަ، މި އެގޮތަށް އަޅުގަނޑު މިދެންނެވި މި ތާވަލެއް ހަދާލެވިދާނެ ކޮންމެސް ކަހަލަ އެކްޓިވިޓީސްތަކެއް ހިމަނާލާފަ، އަސްލު އޭގެ ބަދަލުގަ އެ ގަޑި ގަޑީގަ ކުރާނެ ކަންތައްތައް. ދެން މި ކާންދޭއިރުގަ ވެސް ސްކްރީން މި ދެވެނީ މިހާރު ގޭގޭގަ ވަރަށް މަދުވާނެ އެއްކޮށް ފެމިލީ މީލްއެއް ނަގާ ގޭގެ. ހަމަ ވަކިވަކިން ކޮންމެ މީހަކު ކާލައިގެން އެކި ތަންތަނަށް ދާނީ. އެންމެން އެއްކޮށް މޭޒުމައްޗަށް އަރާ ކާ ގޭގެ ވަރަށް މަދު. އެހެންވީމަ އެކަނި އިނީމަ، އެކަނި އިންނަންޏާ އެންގޭޖް ކުރާނެ ކޮންމެސް ކަމެއް އެބަ ދޭން ޖެހޭ. އެންމެން އެއްކޮށް މޭޒުމައްޗަށް އަރާނަމަ، އެންމެން އަނގަތަޅާ، އެހެން ހަދާނަމަ އެއްކަލަ ސްކްރީން ނުދައްކާ ވާނެ ދެއްތޯ؟ އެހެންވީމަ ސްކްރީން ދެއްކޭނީ ތަންކޮޅެއް ބޮޑަށް. އެހެންވީމަ އަސްލުގަ އެގޮތަށް ވަރަށް ރަނގަޅު ބެލެނިވެރިން ވިސްނާލުން. މިސާލަކަށް ދުވާލަކު ވެސް ކޮންމެސް އެއްގަޑިއެއް އެޓްލީސްޓް ކޮންމެސް އެއް މީލް ޓައިމެއް އެންމެން އެއްކޮށް ކާލަން. މި ދެން ކުރީގަ އަޅުގަނޑުމެން ކުޑައިރު މިވާ ގޮތަކީ އޭރުގަ ނުލިބޭނެ އައިފޯން، މި ފޯނާ އައިޕެޑާ އެއްޗިސް. އޭރު ޖެހެނީ ޓީވީ ބަލަން. އެހެންމަ ޓީވީ ބަލާނީ ގޭ އެންމެން އެއްކޮށް. އެހެންމަ ގޭތެރޭގަ އެންމެން ތިބޭއިރުގަ އަނގަތަޅާނެ، އޭގެން ވާ ގޮތްގޮތް އަހާނެ، އެކި ވާހަކަ ދައްކަމުން ހަމަ އިންޓަރެކްޝަން އެބަ ހިނގާ. އެކަމް މިހާރު އަތަށް ޑިވައިސްއެއް ދީފަ ކުއްޖާ އައިސޮލޭޓް ވާނެ. އެހެންވީމަ އޭގެ ސަބަބުން އަސްލު ވަރަށް ބައިވަރު މި ކަހަލަ މައްސަލަތައް މި ނިކުންނަނީ. ދެން މިހާރު ވަރަށް ގިނައިން އިވޭ އަޑެއް ވާޗުއަލް އޯޓިޒަމް ދެއްތޯ؟ ވާޗުއަލް އޯޓިޒަމްއަކީ މި އަސްލު އޯޓިޒަމް ކުދިންނެއް ނޫން، އެކަމަކު ސްކްރީންގެ ސަބަބުން ބަދަލުވަނީ އޯޓިޒަމް ކުއްޖަކަށް. އެއީ އަސްލުގަ މި އަސްލު އޯޓިޒަމް ކުއްޖެއް ނޫން، އެކަމަކު މި ވާގޮތަކީ ސްކްރީންގެ ސަބަބުން އޭގެ ނޭދެވޭ އަސަރު ކޮށްގެން އޯޓިޒަމް ކުއްޖެއް ގައިގަ ހުންނަ ކަހަލަ ފީޗާސްތައް މި ނިކުންނަނީ. މިސާލަކަށް ސަމާލުކަން ނުދެވުމާ، އެހެން މީހުންނަށް މި ސޯޝަލް ސްކިލްސް ނުބެހެއްޓުމާ، ވާހަކަ ދެއްކުން ލަސްވުމާ، މި ބިހޭވިއަ ބަދަލުތަކެއް. އެހެންމަ އެކަ އޯޓިޒަމް ކުއްޖެއްގެ ހުންނަ ސިފަތައް އައިމަ އެ ކުއްޖާ ބަދަލުވަނީ އޯޓިޒަމް ކުއްޖަކަށް. އެހެންވެ ވާޗުއަލް އޯޓިޒަމް އޭ ކިޔަނީ. އެހެންމަ އަސްލު ވަރަށް ނުރަނގަޅު ބައިވަރު މި އޭގެ އަސަރުތައް ވެސް އެބަ ކުރޭ. މި ކަހަލަ ކަންތައްތަކާ ދޭތެރޭގަ ބެލެނިވެރިން ވިސްނާލުން ވަރަށް މުހިއްމު. ދެން ސްކްރީން ޔޫސް ކުރައްވާއިރު މިގޮތަށް ބޭނުންތެރިކޮށް ހިފުން، އެ އިންނަ ވަކި މިންގަނޑެއް ތެރޭގަ މި ބެލުން ވަރަށް މުހިއްމު. ދެން މިސާލަކަށް ކުއްޖާ އެގޮތަށް ބަދަލެއް އަންނަ ކަމަށް ވާނަމަ، މި ބަލާލުން ރަނގަޅު. މިސާލަކަށް ބަލަނީ ކުއްޖާ ކޯޗެއްތޯ، ކޮންކަހަލަ ވީޑިއޯސްތަކެއްތޯ، މީގެ ސަބަބުން އެބަ ނޭދެވޭ އަސަރެއް ކޮށްފާނެތޯ. އެ ބައެއްފަހަރު އެބަހުރޭ އާގަންނަން ފަށާފަ، މި ބަލާ ވީޑިއޯތަކުގަ މިސާލަކަށް ވަރަށް ތަކުރާރު ކޮށްކޮށްފަ މި އެއްޗިހި ކިޔާ ވީޑިއޯ ބައެއްފަހަރު އެކަހަލަ ދެން ހުރޭ. އެކަހަލަ އެއްޗިހި ދެއްކިގެން އޭގެ ތެރެއަށް ކުއްޖާއަށް މާ ބޮޑަށް ވަދެވެނީ. ވަދެވުނީމަ އެގޮތަށް ދައްކަމުން ގޮސް އާގަންނަން ފަށާފަ އެބަ ހުރޭ. ބައެއްފަހަރު މި އަޅުގަނޑު މި ދެންނެވިހެން އެކަހަލަ އަކުރު ރީތިކޮށް ވާހަކަ ދައްކާ ކުއްޖެއް ހަމަ ކުއްލިއަކަށް ބަދަލުވެގެން އެބަދޭ ވަރަށް ހަޑިކޮށް އަކުރުތައް ކިޔާ. އެހެންވީމަ އެކަހަލަ ހަމަ ނޭދެވޭ އަސަރުތައް ކުރޭ. އެހެންވީމަ އެކަހަލަ ކަންކަމާ މެދު ވިސްނާލުން ވަރަށް ރަނގަޅު. ދެން މި އެއްވެސް ވާހަކައެއް ނުދައްކާ ހުސް އެއްކަލަ އެކި ކަހަލަ މަންޒަރު އެއްޗިހި މިހިން ތަންތަނުން ވެއްޓޭ، އެއްޗިހި ޖެހޭ ކަހަލަ. ދެން ކުދިން ބޮޑަށް ޝައުގުވެރިވަނީ ކަންނޭނގެ. އެހެންވީމަ އެކަހަލަ އެއްޗެހި ދިނީމަ އެއްވެސް އެއްޗެއް ދަހެއް ނުވޭ ދެއްތޯ. އެހެންވީމަ އެކަހަލަ ކަންކަން އަޅުގަނޑު ހީވަނީ ވަރަށް މުހިއްމު ކަމެއް ހެން ވިސްނާލުމަކީ. އަދި އަޅުމެން ހަމަ މި ދައްކަމުން ދަނީ ކުޑަ ކުދިން ހެދި ބޮޑުވުމުގަ މި ސަމާލުކަން ދޭންޖެހޭ އެކި އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން. ހަމަ މީގެ ކުރިންވެސް އަޅުމެން ވީޑިއޯ ކްލިޕެއް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދީފަ ވާނެ. އަނެއްކާވެސް ހަމަ މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ކުޑަ ކުދިންގެ ހެދި ބޮޑުވުމާ ގުޅޭ ގޮތުން ހާއްސަ ވީޑިއޯ ކްލިޕެއް ގެނެސްދޭނަން. އުމުރުން 4 އަހަރާ 6 އަހަރުގެ އުމުރުފުރާއަކީ އަޅުގަނޑުމެން މި ކިޔާ ޕްރީ ސްކޫލް އުމުރުފުރާ. މި އުމުރުފުރާގެ ބަލާ ކަންތައްތަކުގެ ތެރޭގައި ހިމެނޭ ގްރޮސް މޯޓޯ ގޮތުން ބަލަންޏާ ކުއްޖާޔަށް ހަމަ ރީއްޗަށް ދުވެލުން، ޖަމްޕު ކުރުން ފަދަ ހުނަރުތައް އުމުރުން 4 އަހަރުގަ އެބަ ލިބޭ. އުމުރުން 5 އަހަރުގަ ކްލައިމް ކުރުމާ ހަމަ އެއާ އެއްކޮށް އެއްފަޔާ މައްޗަށް ކޮޅަށް ހުރުން އަދި ސިޑިން މައްޗަށް އެރުމާ މައްޗަށް ފޭބުމުގެ ހުނަރު ލިބޭ. ހަމަ އެއާ އެއްކޮށް ބާރަށް ބޯޅައިން ފަޔަށް ޖެހުން، ދުރަށް ބޯޅަ އުކުމުގެ ހުނަރުވެސް ހަމަ އެ އުމުރުފުރާގަ އާންމުކޮށް ލިބެމުންދާނެ. ދެން ފައިން މޯޓޯ ސްކިލްއަށް ބަލަންޏާ، ފަންސުރުގަ ރަނގަޅަށް ހިފަހައްޓާލާފަ، ފަންސުރަށް ބާރު ދެވޭ ވަރަށް ޓްރައިޕޮޑް ގްރާސްޕެއް މި ކިޔަނީ އާންމުކޮށް ހިފަހައްޓާލާއިރު މިކަހަލަ ގޮތަކަށް އަނެކަތި ކަތުރު ބޭނުންކޮށްގެން ޝޭޕްސްތައް ކަފާލަން އެނގުން. އެއީވެސް ހަމަ މި އުމުރުފުރާގަ އާންމުކޮށް ވާނެ ކަމެއް. ހަމައެއާއެކު އެކަޑަމިކަލީ ބަލާގޮތުން ވެއްޖިއްޔާ، ނަންބަރުތައް، އަލްފަބެޓްތައް، އަލްފަބެޓް މާނައަކީ ABCDގެ އަކުރުތައް އެނގުން، ނަންބަރުތައް އެނގުން، އަދި އުމުރުން 6 އަހަރު ވާއިރުގަ ކުޑަކޮށް ސިމްޕަލް ލެޓަރސްތައް ކިޔުން، އެއީވެސް ވަރަށް މުހިންމު ކަމެއް. މި ސްޕީޗަށް ވިސްނާލައިފިއްޔާ، ސްޕީޗުގެ ގޮތުން ބަލާއިރު އުމުރުން 4 އަހަރުގެ ކުދިންގެ އާންމުކޮށް މި ކުރު ޖުމްލަ ބޭނުންކޮށްގެން މި ވާހަކަ ދައްކާލުމުގެ ހުނަރު އާންމުކޮށް ލިބޭ. ދެން އުމުރުން 5 އަހަރުގަ ކަމެއް ވެދިޔަގޮތް، މިސާލަކަށް ސްކޫލުގަ ވީގޮތް، ބޭރަށް ދިޔައިމަ ވީގޮތް ކުޑަކޮށް ކިޔާލަދޭން ޝައުގުވެރިކަން ވެސް އަދި ކިޔާލަދިނުމުގެ ހުނަރު ވެސް އާންމުކޮށް ކުއްޖާއަށް ލިބިގެންދޭ. ދެން ހަމަ އަދި މިއާ އެއްކޮށް އެހެން ކުދިންނާ އެއްކޮށް ކުޅެން އުޅުމުގެ ޝައުގު ހުރުމާ، އެހެން މީހަކު ގޮވާލީމަ ރެސްޕޮންޑް ކުރުމާ، އެހެން ކަންތައްތަކުގެ ތެރޭގަ އަދި އެބަ ހިމެނޭ އެހެން ކުދިންނާ ގުޅިގެން އުޅުމާ، ޝެއާ ކުރުމާ، މިކަހަލަ ސްކިލްތައް އުމުރުން އާންމުކޮށް 6 އަހަރު ވާއިރުގަ ވާންވާނެ. ދެން މިކަހަލަ ސްކިލްތައް ބައިވަރު އޭރިއާތަކުން އެހެން ނޫނީ ކަންތައްތަކުން ޑިލޭ ފާހަގަ ކުރެވެންޏާ ހަމަ ޑޮކްޓަރަކަށް ދައްކާލުން ވަރަށް މުހިންމު. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ކުޑަކުދިން ހެދި ބޮޑުވުމުގަ ސަމާލުކަން ދެވިދާނެ ވަރަށް މުހިއްމު ކަންތައްތަކާ ގުޅޭ ހާއްސަ ވީޑިއޯ ކްލިޕެއް. މި ވާހަކަ ދައްކަމުން ދާއިރު، ބެލެނިވެރިންގެ ފަރާތުން ކުއްޖާ ހެދި ބޮޑުވަމުން ދާގޮތް ބެލުމަށް ކިހާ ސަމާލުކަމެއް ދޭތޯ؟ އަދި ހަމައެކީގަ އާންމުކޮށް ބެލެނިވެރިންގެ ފަރާތުން ފާހަގަކުރައްވާ ކޮބައިތޯ ކަންތައްތަކަކީ؟ އަދި މީގެ އެދެވޭ ގޮތެއްގަ ކުރިއަށް ގެންދިއުމުގަ ދިމާވާ ދަތިތަކަކީ ކޮބައިތޯ؟ އާންމުކޮށް، އަނެއް، ތޯހިރާ އޭރު ވިދާޅުވިހެން، އަނެއް، ގަވާއިދުން މި ގްރޯތް މޮނިޓަރިން ޖީއެމްޕީ ޕްރޮގްރާމަށް މި އަންނަނީ ވެކްސިން، ރޫޓިން ވެކްސިން ފުރިހަމަ ކުރުމާ ހަމަޔަށް. އެއީ 18 މަހުގަ އިނދެފަ ދެން މި އިންނަނީ 4 އަހަރާ 10 އަހަރާ. އެހެމަ 2 އަހަރާ 5 އަހަރާ ދެމެދުގަ ގަވާއިދުން ކިރަން އަންނަ ކުދިން ވަރަށް މަދު. އެހެން ނަމަވެސް، 5 އަހަރާ ހަމަޔަށް ހަމަ ކޮންމެ މަހަކު އަންނަ ބެލެނިވެރިން ވެސް އުޅޭކަން ފާހަގަކުރަން. އެހެންކަމުން އަނެއް އަޅުގަނޑުމެން އަދި ހާއްސަކޮށް މާލޭ އޭރިއާގަ އެ އުމުރުފުރާގެ ވަރަށް ގިނަ ކުދިންތަކެއް އެބަ ގެއްލިގެންދޭ. އަދި އެ ކުދިންގެ އެއްވެސް ޑިލޭއެއް ހުރިކަން މި ފާހަގަވަނީ އެ ކުދިން ސްކޫލަށް ދާ އުމުރުގަ. ދެން އަނެއް މި ޑިވެލޮޕްމަންޓް މައިލްސްޓޯން ނޫނީ މި ޑިލޭއާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ވަރަށް ބެލެނިވެރިންގެ ފަރާތުން ސުވާލު ނާދޭ. އެހެން ނަމަވެސް، ކުޑަކުދިންނަށް ގާތުން ކިރުދިނުމުގަ ދިމާވާ ގޮންޖެހުންތަކާ ނޫނީ، ހަމަސްވެގެން ކާނާ، ކުޑަދަރިފުޅަށް ދޭނެ ކާނާޔާ ބެހޭ ގޮތުން މިކަހަލަ ސުވާލުތައް އަޅުގަނޑުމެންނަށް އާދޭ. ދެން އަޅުގަނޑުމެންނަށް ދިމާވާ ދަތިކަމަކީ މިހާރު މި އިންނަނީ ހަމަ ވޯކިންކޮށް އައިސް މި ގްރޯތް މޮނިޓަރިންގެ ހިދުމަތް ލިބޭނެ އިންތިޒާމް ހަމަޖެހިފަ މި އިންނަނީ. އޭގެ ބަދަލުގަ ބެލެނިވެރިން ބޭނުންވާ ގަޑިއެއްގަ އެޕޮއިންޓްމަންޓް ސިސްޓަމެއްގަ އަންނަ ކަމަށް ވާނަމަ، އެ ކިއުގަ މަޑުކުރަން ޖެހޭ ޖެހުން ކުޑަވެ، އަދި ސިއްހީ ހިދުމަތް ދޭ ފަރާތްވެސް އެ ބޭފުޅުންނަށް ދޭންވާ ކައުންސިލެއްނާ މިކަންކަން ދިނުމަށް ވަގުތު، އެކަށޭނަ ވަގުތު ލިބޭނެކަން މަ ގަބޫލު ކުރަން. ދެން މީގެ އިތުރުން އަތޮޅު ތެރޭގެ ކުދި ރަށްރަށާ މާލޭ އޭރިއާ ތަފާތަކީ އަތޮޅު ތެރޭގަ އެ ޕްރޮގްރާމަށް ނުދާ ކުދިން ދެނެގަނެވޭ ގެނެވޭނެ. އެކަމަކު މާލޭ އޭރިއާގަ އެކަން ކުރެވޭނެ ގޮތެއް އަދިއެއް ނުއެއް ނެތް. އެހެންކަމުން މިކަމަށް އެންމެ ރަނގަޅު ގޮތެއްކަމުގަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ ބެލެނިވެރިން ހޭލުންތެރި ކުރެވިގެން މި ކަމުގަ ހުރި މައިލްސްޓޯންތައް ބެލުމުގަ ހުރި މުހިއްމުކަން ބެލެނިވެރިންނަށް އަންގާދެވިގެން ކަމަށް ގަބޫލު ކުރެވެނީ. ވަރަށް މުހިއްމު ކަމެއް ހަމަ މި މައިލްސްޓޯންތައް ކަވަރ ކުރާ ޕީރިއަޑް ތެރޭގަ ތިބޭފުޅުންނާ ހަމަޔަށް ކުއްޖާގެ ޗާޓް ބެލުމަށް އައުން ދެއްތޯ. އަޅުމެން މީގެ ކުރިން ހަމަ ވަރަށް ތަފްސީލްކޮށް ސްޕީޗް ތެރަޕީއާ ގުޅޭގޮތުން ވާހަކަ ދައްކައިފި. ކޮބައިތޯ އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓަކާ ހިސާބަށް ޕޭރެންޓަކު ނުވަތަ ކުޑަ ކުއްޖަކު ގޮވައިގެން މި ދާންޖެހޭ ހާލަތްތަކަކީ އަދި ކިހާ ދުވަހަކަށް މި ދާއިރާއިން ފަރުވާ ފޯރުކޮށްދޭން ޖެހޭތޯ؟ އޮކިއުޕޭޝަނަލް ތެރަޕީގަ އަނެއް އޮކިއުޕޭޝަންސް މި މާނަ ކުރަނީ އަނެއް ދިރިއުޅުމުގަ ކުރާ އެކި ކަންކަމަށް. އެހެންމަ ކުއްޖެއްގެ އޮކިއުޕޭޝަންސްއަށް ބަލާއިރު، ކުޅުން ވަރަށް މުހިއްމު އޮކިއުޕޭޝަނަކަށް ވެގެން އެބަދޭ ކުރިން މެންޝަން ކޮށްލިހެން. ދެން އޭގެ އިތުރަށް މިސާލަކަށް ނިދުން، ކެއުން، އަނެއް ޓޮއިލެޓް ޓްރޭނިން ފަދަ ކަންކަން، ދެން ސްކޫލަށް ދާ އޭޖް އަށް އެޅުނީމަ ސްކޫލްގަ މި ކުރާ ކަންތައްތައް މިސާލަކަށް ފަންސުރުން ލިޔުން، ކަތުރުން ކެފުން މިކަހަލަ މި ގިނަ ސްކިލްސްތަކެއް އެބަ ހުރޭ ކުއްޖާ އެ އޭޖަށް އަންނައިރު އިނގެން ޖެހޭ ދޯ. ދެން އެހެންވީމަ އަނެއް މީގެ އެއްވެސް ކަމެއްގަ އެއްވެސް ޑިލޭއެއް ހުރެގެން ބައިވެރިވުމަށް ކުއްޖާއަށް އުނދަގޫތަކެއް އަންނަ ކަމަށް ވަންޏާ އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓަކަށް ކޮންސަލްޓް ކޮށްލަނީ. ދެން އަނެއް އަޅުގަނޑުމެން މި ކުރިން މި މެންޝަން ކޮށްލިހެން މިސާލަކަށް ކުއްޖާ ކުޅުމުގަ ކުޅޭ އެއްޗެހި ގެންގުޅެން އުނދަގޫތަކެއް މި އަންނަނީ މޯޓަރ ޑިލޭސްތަކުގެ ސަބަބުން. އަތުގަ އެހާ ވަރެއް ނުހުރުމުގެ ސަބަބުން އެކަ މި ކުޅޭ އެއްޗެހި ގެންގުޅެން އުނދަގޫ މި ވަނީ. އެހެންވީމަ އެކަ ދެން ކުޅުމުގަ ވެސް ޑިލޭސްތަކެއް އަނެއްކާ މި އަންނަނީ. ދެން ނޫނީ އަނެއް މިކަހަލަ އުނދަގޫތަކެއް ހުރުމުގެ ސަބަބުން ތަންކޮޅެއް ގިނައިން ރުޅިގަދަވުން، މެލްޓްޑައުންސް އައުން މިކަހަލަ ކަންކަން ވެސް އާދޭ. ދެން އަނެއް ކަންކަމަށް ސަމާލުކަން ދޭން އުނދަގޫވުން، އެޓެންޝަން ސްޕޭން މި ވަރަށް ގިނަ ފަހަރަށް އެބަ އާދޭ އެޓެންޝަން ދިނުމުގެ އުނދަގޫތަކެއް އުޅޭތީ ވެސް އޮކިއުޕޭޝަނަލް ތެރަޕީއަށް. ދެން އޭގެ އިތުރުން އަނެއް ކުރިން ބުނިހެން ސްލީޕް، ކޮންމެ އޭޖަކަށް ބެލިޔަސް ވަރަށް މުހިއްމު އޮކިއުޕޭޝަނަކަށް އެބަވޭ ނިދުން. އެހެންމަ ކުއްޖާގެ ނިދުމުގެ އެއްވެސް އުނދަގޫތަކެއް އުޅެންޏާ ވެސް އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓެއްގެ ލަފާ ހޯދިދާނެ. ދެން އަނެއް ކެއުމުގަ މިސާލަކަށް އެކި ކަހަލަ ޓެކްސްޗާސް އެއްޗެހި ނޫނީ ކުއްޖާ ބައެއް ކުދިން ހަމަ ކާއެއްޗެއް ފެންނައިރު ވެސް އުނދަގޫ ވާ ކުދިން އެބަ ތިބޭ. ނޫނީ އެހެން ބަޔަކު ކާތަން ފެނުނީމަ ވެސް ހޮޑު ލަވާ ގޮތްވެ، އެކަހަލަ ގޮތްގޮތް ވެސް ދިމާ އެބަވޭ. ދެން ކާއެއްޗެހީގަ އަތްލަން ބޭނުން ނުވުމާ، ނޫނީ ވަކި ކަހަލަ ވަކި ބްރޭންޑެއްގެ ކާއެއްޗެހި އަބަދު ކާ ކުދިން ވެސް އެބައުޅޭ. އެހެންވެ މިކަހަލަ އެއްވެސް އުނދަގޫތަކެއް ފާހަގަކުރެވިފަ ހުރި ކަމަށް ވަންޏާ ހަމަ އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓަކަށް އެހީވެވިދާނެ އާއިލާއަށް މި ކަންތައްތައް އިމްޕްރޫވް ކޮށްލަން. ދެން ޓޮއިލެޓް ޓްރޭނިން އާންމުކޮށް 2 އަހަރާ 4 އަހަރާ ދޭތެރޭ މި ޓޮއިލެޓް ޓްރޭނިންގެ މަސައްކަތްތައް އެބަ ފެށިގެންދޭ. ދެން ޓޮއިލެޓް ޓްރޭނިންގަ ވެސް އެއްވެސް އުނދަގޫތަކެއް ކުރިމަތިވާ ކަމަށް ވަންޏާ ޕޭރެންޓްސްއަށް އަނެއް އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓަކަށް ދައްކާލެވިދާނެ. ދެން ކުޑަ ކުދިންނާ އެކީ އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓުން ވޯކް ކުރާއިރު ވަރަށް ބޮޑަށް ފެމިލީ ސެންޓަރޑް އެޕްރޯޗެއް މި އިންނަނީ. އަނެއް ކޯ އޮކިއުޕޭޝަންސް ތަކަކަށް މި ވެގެންދަނީ. އަސްލު ކުއްޖާ އެކަންޏެއް ނޫންތާ މި ކަންކަމުގަ ބައިވެރިވާނީ ދޯ. ޕޭރެންޓްސްގެ ނޫނީ ފެމިލީގެ އެއްބާރުލުން ވަރަށް ބޮޑަށް ބޭނުންވެގެން އެބަދޭ. އެހެންވީމަ ޕޭރެންޓް އަޕްސްކިލިން، ޕޭރެންޓް ޓްރޭނިން ވަރަށް މުހިއްމު އޮކިއުޕޭޝަނަލް ތެރަޕިސްޓަކަށް ދައްކާއިރު. ދެން ކޮންމެ ކުއްޖެއްވެސް ތަފާތުވާނެ، ކޮންމެ އާއިލާއެއްވެސް ތަފާތުވާނެ. އާއިލާގެ ކެޕޭސިޓީއަށްވެސް ވިސްނަން އެބަޖެހޭ، ޕޭރެންޓްގެ ކެޕޭސިޓީއަށް ވިސްނަން އެބަޖެހޭ. އެހެންވީމަ އަނެއް ސީދާ މިވެނި މުއްދަތަކަށޭ މި ކުއްޖާ ތެރަޕީ ބޭނުންވާނީ އެހެން ބުނެލަން އުނދަގޫވާނެ. އެކަމަށް އަނެއް ކުއްޖާ އަޅުގަނޑުމެން ކައިރިއަށް އައިސް މި އެސެސް ކުރެވޭ ހިސާބުން އަޅުގަނޑުމެން ކިޔާދޭނަން އަނެއް ޕޭރެންޓްސްއަށް މިކަހަލަ ޑިލޭސް ތަކެކޭ މި އުޅެނީ. އެހެންވީމަ ވަރަށް މަދު ކަންކަމެއްގަ ޑިލޭސް ތަކެއް އުޅެންޏާ މިސާލަކަށް 6 މަންތްސް ނޫނީ 1 އަހަރު ތެރޭ ކުއްޖާ ޕްރޮގްރެސް ފެނިދާނެ. ދެން އަނެއް މިދެންނެވިހެން ބައިވަރު އޭރިއާސްގަ އަނެއް ޑިލޭސްތަކެއް އުޅޭ ކަމަށް ވަންޏާ ދެން އަނެއްކާ ތެރަޕީ ވެސް ދިގު ދެމިގެން އެބަދޭ. ދެން މި އާލީ އިންޓަވެންޝަން މި އިންނަނީ 5 އަހަރާ ހަމަޔަށް. އެކަމަކު އަނެއް ބައެއް ކުދިންގެ މި ހުންނަ ޑިލޭސްތަކުގެ ސަބަބުން އަދި އެއްކަ ބޮޑު ވަމުންދާހެން އަންނާނެ އެކި އެކި ބަދަލުތައް، މިސާލަކަށް އެއް ގޯލް އެކޮމްޕްލިޝް ވީ، އެކަމް ދެން އަނެއްކާ އެހެން މައްސަލައެއް ކުރިމަތިވީ. ދެން އެހެންމަ ނިއު ގޯލްއެއް ކްރިއޭޓް ކޮށްގެން އެކަމަށް މަސައްކަތް ކުރަން އެބަޖެހޭ. އެހެންވީމަ އެގޮތަށް އޮންގޯއިން ޕްރޮސެސްއެއްގެ ގޮތުގަ ދިގުދެމިގެން ވެސް ހިނގާދާނެ. އަޅުގަނޑު ހަމަ އެބަހުރި މިހާރު ވަރަށް ބައިވަރު ސުވާލުތަކެއް ޕްރޮގްރާމް ނިމުމަކާ ހިސާބަށް އައިއިރު އުފެދިފަ. އެހެންނަމަވެސް ހަމަ ނިންމާލުމުގެ ކުރިން ހަމަ ކޮންމެ ބޭފުޅަކުވެސް އެ ބޭފުޅަކު ހަމަ އެންމެ ފަހު މެސެޖެއް ގޮތުން ކުޑަކުދިންގެ މި ހެދިބޮޑުވުމާ ގުޅޭ ގޮތުން ބެލެނިވެރިންނަށް ދެއްވަން ބޭނުންފުޅުވާ ޚާއްޞަ މެސެޖެއް އޮތީ އަޅުގަނޑު ފުރަތަމަ މިކޮޅުން ފަށަން އިނގޭތަ؟ އާދެ، މި ފުރުސަތުގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުން އަނެއް މި ހެދިބޮޑުވުމުގެ ވާހަކަ ދެކެވޭ އިރު، މި އެންމެން ވެސް ހަނދާން ކޮށްލުން، ހެދިބޮޑުވުމުގެ ކަންތައް މި ފެށެނީ ކުއްޖާ ދުނިޔެއަށް އުފަން ވުމަށް ފަހުއެއް ނޫނޭ. އަނެއް ބޭބީ، އަނެއް ބަނޑުގަ މަންމަ ޕްރެގްނެންޓް ވީއްސުރެން މިކަން ދަނީ ކުރިއަށޭ. އެހެންވީމަ، މަންމަގެ ދުޅަހެޔޮކަމާ، މަންމަގެ އެންވަޔަރަމެންޓް ދޯ، މަންމަގެ ސްޓްރެސް ލެވެލް، އަނެއް އެ ހުރިހާ ކަމެއްވެސް މެޓަރސް އަސްލު ކުއްޖާ އަނެއް ހެދި ބޮޑުވުމަށް، ވިހެއުމަށް ފަހު އަދި ބޮޑުވަމުން ދާއިރު. އަޅުގަނޑު ދޭން ބޭނުންވާ މެސެޖަކީ މި ގްރޯތް މޮނިޓަރިން ޕްރޮގްރާމް 5 އަހަރާ ހަމަޔަށް ހަމަ ގަވާއިދުން ކުއްޖާ ކިރުމަށް ގެނައުމަށް ސަމާލުކަން ދެއްވާށޭ. އޭރުންނޭ ކަމެއް ހުރިއްޔާ ދުރާލާ ދެނެގަނެވި އަދި އެއަށް އިތުރު އިންޓަވެންޝަން ދެވި އެކަމުން ރައްކާތެރި ކުރެވޭނެ. އެހެމަ 5 އަހަރާ ހަމަޔަށް ގަވާއިދުން ކިރަން އައުން އޭގެ މުހިއްމުކަން ބެލެނިވެރިންނަށް ބުނެލަން ބޭނުންވަނީ. އާދެ، އަޅުގަނޑު ފަރާތުން ވަރަށް ބޮޑަށް ހަމަ މި ފޮތުގަ އިނގޭތޯ، މި ފޮތް ބޭނުންކުރުމުގެ މުހިއްމުކަން އަސްލު މި ޑޮކްޓަރ ދާއިރުގަ ވެސް އެކަލަ އަސްލު ބެލެނިވެރިން އަނެއް މި ފޮތް ގެންދަވާށޭ. އެ ބައެއް ފަހަރަށް އެކަ އަނެއް ކުޑަކުދިންގެ ހާއްސަކޮށް ޑޮކްޓަރަކަށް މި މިސާލަކަށް ރޯގާ ޖެހިގެން ކަހަލަ ކަމެއް ދިމާވެގެން ދިޔަސް އަނެއް ވެއިޓް ބަލާލާއިރު ހަމައެކަނި އެ ވެއިޓް ދެއްތޯ އިނގޭނެ. އެކަމް ވަރަށް ބޮޑު ރީތި ރަނގަޅު ޕިކްޗަރެއް ފެންނާނެ އަސްލު ފޮތް ގެންދިޔައިމަ. އެ ކުއްޖާގެ އަސްލު އަޅުމެން އެކަ ގްރޯތް މޮނިޓަރިން އަންނައިރުވެސް މި އަނެއް ބުނަނީ އެކަ އަނެއް ހަމައެކަނި އެ މަހުގަ ކިރާ ވެއިޓަށް އެކަންޏެއް ނޫނޭ ފޯކަސް ކުރާނީ. ކުއްޖާގެ އަސްލު އޯވަރޯލް ގްރޯތް ޓްރެންޑަށް ދެއްތޯ ބަލަން މި އިންނަނީ. އެހެމަ އަނެއް ތުއްތު އިރުގަ އަސްލު އެއްވެސް ކަމެއް ވެގެން ޑޮކްޓަރަކަށް ދައްކަން ދާއިރުގަ މަންމަ މި ފޮތް ޑޮކްޓަރަށް ދައްކާއިރު ގެންދިއުމަށް އަޅުގަނޑު ވަރަށް ބޮޑަށް އިލްތިމާސް ކުރަން. މި އަޅުގަނޑު ދަންނަވާލަން އޮތީ މި އެއްވެސް ކަމެއް، އެއްވެސް ތަފާތެއް ފާހަގަ ކުރެވެންޏާ އެއްވެސް ކަހަލަ އުނދަގުލެއް މި ވާހަކަ ދެއްކުމުގަ ވިޔަސް، އަކުރު ކިޔަސް، ކެއުމުގަ ވިޔަސް، އަޑުއިވުމުގަ ވިޔަސް، އުގެނުމުގަ ވިޔަސް، މި ލަސް ނުކުރައްވާށޭ. ވަރަށް ގިނައިން ލަސް ކުރެވޭ. ދެން އަޅުގަނޑުމެންނާ ހިސާބަށް އަންނައިރުގަ ތަންކޮޅެއް މި އެކަ ކުއްޖާގެ އުމުރަށްވުރެ މި ލަސްތަކެއް ވީމަ އެ ގެޕް ބޮޑުވާ ވަރަކަށް އުނދަގޫވޭ އެބަ ރަނގަޅު ކުރަން. ވަރަށް ގިނަ ދުވަސްތައް އެބަ ނަގާ. އެހެމަ ލަސް ނުކުރައްވާ ވީހާވެސް އަވަހަކަށް ދައްކާލުން އެންމެ ވަރަށް މުހިއްމޭ. ދެން ދައްކާލާއިރު ކޮންމެ ކުއްޖަކީ ކޮންމެ ގޮތަށް ނުވިސްނަވާށޭ އެއީ ތިމަންނަގެ ދަރިފުޅަކީ މިސާލަކަށް ސްޕެޝަލް ނީޑް ކުއްޖަކަށޭ ވާނީ. ހަމަ ވެދާނެ ރަނގަޅު ކޮށްލެވޭނެ ހަމަ ވަރަށް ކުޑަކުޑަ ކަމަކުން. ކޮންމެހެން ކޮންމެ ކުއްޖަކީ ލޭބަލް ކުރެވޭނެ ކުއްޖެއް ނޫން. މި ހަމަ ތަފާތު ވާނެ ދެއްތޯ. އެހެންވީމަ އެގޮތަށް ނުވިސްނަވާ ވާހަކަ ދައްކާ މި ދައްކާލުން ވަރަށް މުހިއްމޭ. އެހެމަ އެގޮތަށް ލަސް ނުކުރައްވާށޭ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ އަނެއްކާވެސް މި ޕޭރެންޓް ޗައިލްޑް ރިލޭޝަންޝިޕް ބިލްޑް ކުރުމުގެ މުހިއްމުކަން. އެހެންމަ ކުއްޖާއަކީ އެންމެ ތުއްތުއިރުން ފެށިގެން ވެސް ކޮލިޓީ ޓައިމް ސްޕެންޑްކޮށް ކުޅެ ކަންތައް ކުރުން ވަރަށް މުހިއްމޭ ކުއްޖާގެ ޑިވެލޮޕްމަންޓަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ބޭފުޅުން ހަމަ ވަޑައިގެން ތިދެއްވި މުހިއްމު މައުލޫމާތުކޮޅަށްޓަކާ އިނގޭތޯ. އަދި އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މިނިސްޓްރީ އޮފް ހެލްތްގެ ފަރާތުން ކުޑަކުދިންގެ ހެދި ބޮޑުވުމުގަ ހާއްސަ ސަމާލުކަމެއް މި ދޭން ޖެހޭ އެކި އެކި ކަންތައްތަކާ ގުޅޭ ގޮތުން ހާއްސަ ޕެނަލް ޑިސްކަޝަނެއް. މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން އަޅުމެންނަށް އެނގިގެން މިދިޔައީ ތުއްތު ކުއްޖަކަށް މާބަނޑުވާ ހިސާބުން ފެށިގެން ކުއްޖާ އުމުރުން 5 އަހަރާ ހިސާބަށް ކުއްޖާ ހެދި ބޮޑުވުމުގަ މި އަންނަ އެކި އެކި މައިލްސްޓޯންތައް އަދި މިކަންކަން ދެނެގަތުމަށްޓަކާ މިކަމާ ގުޅޭ ގޮތުން ބެލެނިވެރިންނާ މުޅި އާއިލާ ހޭލުންތެރިވާން ޖެހޭކަން، އެކަމުގެ މުހިއްމުކަން، މުހިއްމު މައުލޫމާތުތަކެއް މި ޕެނަލް ޑިސްކަޝަންގެ ތެރެއިން ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ލިބިގެން ދިޔަކަމުގެ އުއްމީދުގަ ވަކިވެލާނީ. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އަމާން ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން. އައްސަލާމު ޢަލައިކުމް.